އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އަޙްމަދު މުޖްތަބާ. އަޅުގަނޑު މަސައްކަތް ކުރަމުންދަނީ މިނިސްޓްރީ އޮފް ފައިނޭންސްގެ ޗީފް ޕްރޮކިއުމަންޓް އެގްޒެކެޓިވްގެ މަގާމުގަ. އަޅުގަނޑު މި ތިބޭފުޅުންނަށް ކިޔާދޭން މިއުޅެނީ ދައުލަތުގެ ޕްރޮކިއުމަންޓް ނިޒާމު މަސައްކަތް ކުރާނެ ގޮތް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޕްރޮކިއުމަންޓާ ބެހޭ ބާބަކީ ދައުލަތުގެ މާލިއްޔަތު ގަވާއިދުގެ އެންމެ ބޮޑު ބާބު. މި ބާބު ކަވަރކޮށްދެނީ ދައުލަތުގެ އިދާރާތަކުން ނުވަތަ އޮފީސްތަކުން ބޭނުންވާ މުދަލާ، ހިދުމަތާ އަދި ހޯދާ ތަކެތީގަ އަމަލުކުރަމުން ދާނެ ގޮތް. އެގޮތުން ދައުލަތުގެ ޕްރޮކިއުމަންޓާ ބެހޭގޮތުން އިތުރަށް ވާހަކަ ދެއްކުމުގެ ކުރިން ޕްރޮކިއުމަންޓް ނިޒާމުގެ މައިގަނޑު މަޤްޞަދު އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް މި އިންނަނީ ފައިސާ ހޭދަކުރަންވާނެ ވާދަވެރި މާހައުލެއްގެ ތެރެއިން އިޤްތިޞާދީ ގޮތުން އެންމެ ފައިދާހުރި އަދި ހާމަކަންބޮޑު ޒިންމާދާރު ގޮތެއްގަ އެކަން ކުރިކަން ޔަގީންކުރުން. އޭގެ އިތުރަށް މި އިންނަނީ ބީލަންވެރިންގެ މެދުގަ ހަމަހަމަކަމާ އިތުބާރާ ތަފާތުކުރުމެއްނެތި ކަންތައްތައް ގެންދެވޭނެ ކަމުގެ ޔަގީންކަން ހޯދާދިނުމާ، އަމިއްލަ ފަރާތަކަށް ވީހާވެސް ބޮޑަށް ބީލަމުގައި ބައިވެރިވުމުގެ ފުރުސަތު އިތުރުކުރުން. އަދި ތިންވަނަ ކަމަކަށް މި އިންނަނީ ބީލަމުގަ ބައިވެރިވާ އެންމެހާ ފަރާތްތަކުން ހުށަހަޅާ ލިޔެކިޔުންތަކާ މައުލޫމާތު ސިއްރު ހިފަހައްޓާނެ ކަމަށް ޔަގީންކަން ހޯދާދިނުން. އެހެން މަތީގަ މި ފާހަގަކުރެވި މި ތިން ކަމަކީ އަޅުގަނޑުމެންގެ ޕްރޮކިއުމަންޓް ނިޒާމުގެ އެންމެ މުހިއްމު ތިން ސިފަ. އެއީ މި ތިން ކަންތަކީ ދުނިޔޭގެ އެހެން ޕްރޮކިއުމަންޓް ނިޒާމުތަކުގައިވެސް އެންމެ ބޮޑަށް ފާހަގަކޮށްފައިވާ ތިން ކަންތައްތައް. އަޅުގަނޑުމެންގެ ޕްރޮކިއުމަންޓް ނިޒާމުގެ ލީގަލް ފްރޭމްވޯކަށް ބަލާއިރު، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ޕްރޮކިއުމަންޓް ނިޒާމުގަ މި ގެންގުޅޭ ޗެޕްޓަރ 10. ޗެޕްޓަރ 10 ވުޖޫދަށް އައިސް މި އިންނަނީ އެންމެ ފުރަތަމަ ޕަބްލިކް ފައިނޭންސް އެކްޓް، އެއީ 2006 ވަނަ އަހަރު ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފައިވާ ޕަބްލިކް ފައިނޭންސް ލޯއެއް އިނގޭތޯ. މި ލޯގެ ދަށުން މި އިންނަނީ ޕަބްލިކް ފައިނޭންސް ރެގިއުލޭޝަނެއް 2006 ވަނަ އަހަރު ތަސްދީޤުކޮށްފަ. މި ރެގިއުލޭޝަންގެ ދަށުން އަޅުގަނޑުމެންގެ ޕްރޮކިއުމަންޓް ނިޒާމް އިތުރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަކި ޗެޕްޓާއެއް ގޮތަކަށް ބާބު 10އެއް މި އިންނަނީ އަޅުގަނޑުމެން އެކުލަވާލާފަ. ބާބު 10އަކުން ކަވަރކުރާނެ ދައުލަތުގެ ހުރިހާ އިދާރާއަކުން ޕްރޮކިއުމަންޓް ކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތާ އެކަމުގަ އަމަލުކުރަންޖެހޭނެ އެންމެހާ ކަންތައްތައް. އަދި މީގެ އިތުރަށް ބާބު 10ގެ އިތުރަށްވެސް މާލިއްޔަތު ގަވާއިދުގެ އެކި އެކި ޗެޕްޓާތަކުން ޕްރޮކިއުމަންޓާ ގުޅޭ އަދި މާލީ ފައިނޭންސް ހަރަދުކުރުމުގަ އަމަލުކުރާނެ އިތުރު ކަންތައްތަކެއްވެސް ބަޔާންކޮށްފައިވާނެ. އަޅުގަނޑުމެންގެ އިންސްޓިޓިއުޝަނަލް ފްރޭމްވޯކަށް ބަލާއިރު، ދައުލަތުގެ ޕްރޮކިއުމަންޓް އަސްލު ބެހިފަ މި އިންނަނީ ދެ ވައްތަރަކަށް. އެއީ ފުރަތަމަ ކަމަކީ އޮފީސްތަކުން ވަކި ވަރަކަށްވުރެ ދަށުގެ ޕްރޮކިއުމަންޓްތައް ކުރިއަށް ގެންދާނެ. އަނެއްބައި ޕްރޮކިއުމަންޓަކީ އޭގެ ޒާތުގަ މިނިސްޓްރީ އޮފް ފިނޭންސުން ކުރިއަށް ގެންދާނެ ޕްރޮކިއުމަންޓް. އެގޮތަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ބުނެވޭނެ އަޅުގަނޑުމެންގެ ޕްރޮކިއުމަންޓަކީ ސެންޓްރަލައިޒް އަދި ޑީސެންޓްރަލައިޒް ޕްރޮކިއުމަންޓް ސިސްޓަމެކޭ. އެއީ އަޅުގަނޑުމެން އެގޮތަށް މި މާނަކުރަންޖެހޭ ސަބަބަކީ 2.5 މިލިއަން ރުފިޔާވުރެ މަތީ ހުރިހާ ޕްރޮކިއުމަންޓެއްގެ ޕްރޮކިއުމަންޓްގެ ހުރިހާ މަސައްކަތަކާ އަދި އޭގެ އިތުރަށް ޕްރޮކިއުމަންޓް އެވޯޑް ކުރުމުގެ ހުރިހާ ކަމެއް މި ކުރަނީ މިނިސްޓްރީ އޮފް ފިނޭންސް މެދުވެރިކޮށް ނެޝަނަލް ޓެންޑާއިން. އަދި އޭގެ އިތުރަށް ދައުލަތުގެ އޮފީސްތަކުން މި ކުރިއަށް ގެންދާ ހުރިހާ ޕްރޮކިއުމަންޓްގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ އޮފީސްތަކުން. އަދި އެ އޮފީސްތަކުގެ ޕްރޮކިއުމަންޓްތަކުގެ ބާވަތަށް ބަލާ އެވޯޑް ކުރުމުގެ ކަންތައް ވެސް މި ހުންނަނީ އެ އޮފީހެއްގެ ތެރެއިން އެ އިންތިޒާމް ހަމަޖެއްސިފަ. ޕްރޮކިއުމަންޓް ނިޒާމު ފެށުމުގެ ކުރިން ހަމަޖެހިފަ ހުންނަންޖެހޭ ކަންތައްތަކަށް އަޅުގަނޑު ބަލާލާއިރު، އެންމެ ފުރަތަމަ ކަމަކަށް އަހަރީ ޕްރޮކިއުމަންޓް ޕްލޭން ތައްޔާރުކޮށް، އެކަމަށް ބޭނުންވާ ތަފްސީލާ އަންދާޒީ ހިސާބު ހުންނަންޖެހޭނެ ތައްޔާރު ކުރެވިފަ. އަދި އޭގެ އިތުރަށް ޕްރޮކިއުމަންޓް ޕްލޭނުގައިވާ ކަންތައްތަކަށް ބޭނުންވާ ފައިސާ ހަމަޖައްސަން އެބަޖެހޭ. މިބުނާ ފައިސާ ހަމަޖެއްސުމަށް ފަހު، ޕްރޮކިއުމަންޓް މަސައްކަތަށް ހުއްދަ ހޯދަން ޖެހޭނެ. އެހެންވީމަ ބޭސިކަލީ އަޅުގަނޑުމެން ފުރަތަމަ ކުރަން މިޖެހޭ ކަމަކީ، ބަޖެޓް އެކުލަވާލާއިރު، އަޅުގަނޑުމެންގެ ބަޖެޓުގެ ތެރޭގަ އެ އަހަރު އަޅުގަނޑުމެން ގަންނަން ބޭނުންވާ ހުރިހާ ހިދުމަތްތަކާ ހޯދާ ތަކެތި ލިސްޓުކޮށްފަ ހުންނަން އެބަޖެހޭ، އެއަށް ބޭނުންވާވަރަށް ފައިސާ ހިމަނާފަ. އާންމުގޮތެއްގަ އަޅުގަނޑުމެންގެ އޮފީސްތަކުގަ މަސައްކަތް ކުރަމުން ދާއިރު، ޕްރޮކިއުމަންޓްގެ މަސައްކަތް ފެށިގެން އަންނަ ހިސާބަކީ ވަކި ސެކްޝަނަކުން ނުވަތަ ޑިވިޝަނަކުން އެތަނެއްގެ ޑެއިލީ އޮބްޖެކްޓިވް ހާސިލްކުރުމަށް ބޭނުންވާ އެއްޗަކަށް ބޭނުންވާ ހިސާބު. މިސާލަކަށް ސެކްޝަނުގެ ގަލަން ހުސްވުމުން އެ ސެކްޝަނުގެ މަސައްކަތް ކުރުމަށް ބޭނުންވާ ވަރަށް ގަލަން ހޯދުމަށް ސްޓޮކަށް މުދާ ލިބިގަތުމަށް އެދޭ ފޯމް އެތަނެއްގެ ވެރިއެއް ސޮޔާއެކު ފޮނުވާ، ސްޓޮކްގަ އެ ސެކްޝަނަކަށް ބޭނުންވާ ވަރަށް ގަލަން ނެތް ހާލަތުގަޔާއި، ސްޓޮކްގަ ހުރި ގަލަންތަކުން އެ އޮފީހަށް އެ އަހަރަކަށް ބޭނުންވާ ވަރަށް ގަލަން ނެތްކަމުގައި ވާނަމަ، ސްޓޮކާ ހަވާލުވެ ހުންނަ ކުއްޖަކު އެ އަހަރަށް ނުވަތަ އެ ވަގުތަކަށް ބަޖެޓް ކުރެވިފައި ވަރަށް ގަލަން ގަތުމަށް ޕްރޮކިއުމަންޓްގެ އެދޭ ހިސާބުން ޕްރޮކިއުމަންޓް ޔުނިޓިން އެ ގަލަން ހޯދުމުގެ ޕްރޮކިއުމަންޓްގެ އެންމެހާ މަސައްކަތެއް ކުރަންޖެހޭ. އެގޮތުން ހޯދަންޖެހޭ ގަލަންތަކުގެ އަގަކީ ކިހާ ވަރެއްތޯ ބަލާ، ޕްރޮކިއުމަންޓް ކަންތައްތައް ކުރިއަށް ގެންދާނެ ގޮތަށް ކަނޑައަޅަން ވެސް އެބަޖެހޭ. މާލިއްޔަތު ގަވާއިދުގައި ވާ ގޮތުން އަޅުގަނޑުމެން ޕްރޮކިއު ކުރެވޭ އާންމު ފަސް ގޮތެއް ބަޔާންކޮށްފައިވޭ. މި ފަސް ގޮތަކީ އާންމުކޮށް ބީލަމުން ހުޅުވާލައިގެން ކުރިއަށް ގެންދިޔުމާ، ޝޮޕިންގ އުސޫލުން ކުރިއަށް ގެންދިޔުމާ، އާންމުކޮށް ހުޅުވާނުލާ ކުރިއަށް ގެންދިޔުމާ، ރެސްޓްރިކްޓެޑް ޓެންޑަރިން އުސޫލުން ކުރިއަށް ގެންދިޔުމާ، އަދި ސިންގަލް ސޯސް ނުވަތަ ވަކި ފަރާތަކުން މަސައްކަތް ކުރުވުން. ޕްރޮކިއުމަންޓް މެތަޑްތައް ކަނޑައެޅުމުގަ ބަލާނީ ވަގުތާ، ހާލަތާ އަދި ޕްރޮކިއުމަންޓުގެ އަގަށް. އާދެ، މާލިއްޔަތު ގަވާއިދުގެ ބާބު 10ގަ ވާ ގޮތުން ޕްރޮކިއުމަންޓުގެ އަގު 2000 ރުފިޔާއަށްވުރެ ކުޑަނަމަ، ތިން ކޯޓޭޝަން ނުހޯދާ އޭރަކު ބާޒާރުގަ ހުންނަ އެންމެ ހެޔޮ އަގެއްގަ އެއްޗެއް ހޯދިދާނެ. އަދި ހޯދަން އުޅޭ އެއްޗަކީ 35,000 ރުފިޔާއަށްވުރެ ކުޑަ އަގެއްނަމަ، ތިން ކޯޓޭޝަން ނުހޯދާ ސަރުކާރު ހިއްސާ އޮންނަ ކުންފުންޏަކަށް ވެސް އެއްޗެއް ހޯދިދާނެ. ނަމަވެސް، އާއްމު އުސޫލުން 2000 ރުފިޔާއާ 35,000 ރުފިޔާ ދެމެދުގަ ޕްރޮކިއުމަންޓް ކަންތައްތައް ކުރަންޖެހޭނީ މަދުވެގެން ތިންތަނުން ކޯޓޭޝަން ހޯދައިގެން. އަދި 35,000 ރުފިޔާއަށްވުރެ ޕްރޮކިއުމަންޓް އަގު ބޮޑުކަމަށް ވާނަމަ، އާއްމުކޮށް އިއުލާން ކުރަން ވެސް ޖެހޭނެ. އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ ފަހަރަށް ކޯޓޭޝަން ނުވަތަ އާއްމުކޮށް އިއުލާން ކުރާއިރު ތިން ކޯޓޭޝަން ނުލިބޭ ހާލަތްތަކުގަ ދެވަނަ ފަހަރަށް ކޯޓޭޝަން ހޯދާއިރު ނުވަތަ އާއްމުކޮށް އިއުލާން ކުރާއިރު އެންމެ ފަރާތަކުން ބިޑަށް ހުށަހެޅި ކަމުގައި ވިޔަސް، އެ ފަރާތަކީ އެކަން ކުރުމުގެ ގާބިލް ފަރާތެއް ކަމުގައި ވާނަމަ، ތިޔަބޭފުޅުންނަށް މާލިއްޔަތު ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ހުއްދަދޭ ފަރާތަކުން ހުއްދަ ހޯދައިގެން އެ ފަރާތްތަކާ މަސައްކަތް ހަވާލު ކުރެވިގެން އެ ބުނާ މަސައްކަތެއް ކުރެވިދާނެ. ޕްރޮކިއުމަންޓް މަސައްކަތް ހުއްދަދޭ ފަރާތްތަކަށް ބަލާއިރު، 2000 ރުފިޔާއިން ދަށުގެ މަސައްކަތަށް ހުއްދަ ދިނުމަށް ކަނޑައެޅިފައިވަނީ އެ އޮފީހެއްގެ ޕްރޮކިއުމަންޓް އޮފިސަރ. އާދެ، ޕްރޮކިއުމަންޓް އޮފިސަރަކީ އޭރަކު އެ އޮފީހެއްގެ ޕްރޮކިއުމަންޓް މަސައްކަތާ ހަވާލުވެ ހުންނަ އެންމެ އިސް ފަރާތް. އަދި ޕްރޮކިއުމަންޓް އޮފިސަރ މާލިއްޔަތު ގަވާއިދުގަ މާނަކޮށްފައިވާ ގޮތުން ކޮންމެހެން އެމީހަކު ވާކަށް ނުޖެހޭނެ ޕްރޮކިއުމަންޓުގަ ހުންނަ މީހަކަށް. އެމީހަކު ވެދާނެ އޭރު މިސާލަކަށް ބަޖެޓުގެ އެންމެ އިސްކޮށް ހުންނަ މީހާ ވެސް ނޫނީ އެޑްމިންގެ އެންމެ އިސްކޮށް ހުންނަ މީހާ ވެސް. ދެން މި އިންނަނީ 2000 ރުފިޔާއިން ފެށިގެން 35,000 ރުފިޔާ ދެމެދު. 2000 ރުފިޔާއިން ފެށިގެން 35,000 ރުފިޔާ ދެމެދު ބަލާއިރު އަޅުގަނޑުމެންނަށް ހުއްދަ ދޭން މި އިންނަނީ މާލީ ޒިންމާދާރު ވެރިޔާ ނޫނީ މާލީ ޒިންމާދާރު ވެރިޔާގެ މަގާމާ އޭރަކު ހަވާލުވެ ހުންނަ ފަރާތެއް. ދެން މި އިންނަނީ 35,000 ރުފިޔާއިން ފެށިގެން 2.5 މިލިއަން ރުފިޔާ. މި އަދަދުގެ ޕްރޮކިއުމަންޓްތަކަށް ހުއްދަ ދޭން ކޮންމެ އޮފީހެއްގަސް އިންނަން ޖެހޭނެ ބިޑު ކޮމިޓީއެއް ކަނޑައަޅާފަ. ބިޑު ކޮމިޓީއަކީ އެއީ އެ އޮފީހެއްގެ އެންމެ އިސްވެރިޔާގެ ލަފާގެ މަތިން މިނިސްޓްރީ އޮފް ފިނޭންސުން، ފިނޭންސް މިނިސްޓަރ އެކުލަވާލާ ކޮމިޓީއެއް. ދެން އޭގެ ފަހުގަ މި އިންނަނީ 2.5 މިލިއަން ރުފިޔާއިން ފެށިގެން މަތީ ހުރިހާ ޕްރޮކިއުމަންޓެއް ހުއްދަ ހޯދުމުގަޔާ އަދި ޕްރޮކިއުމަންޓް ކަންތައް ކުރިޔަށް ގެންދަން މި ފޮނުވަން ޖެހެނީ ނެޝަނަލް ޓެންޑަރ ބޯޑަށް. ދެން އަޅުގަނޑުމެންގެ މާލިއްޔަތު ގަވާއިދު އަދި އޭގެ އިތުރަށް ވެސް އެބަ ބަޔާން ކުރޭ އިތުރު ދެ ހުއްދައެއް. އެއީ މެގަ ޕްރޮޖެކްޓްތަކަށް ބަލާއިރު، މެގަ ޕްރޮޖެކްޓްތައް މި އިންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހުއްދަ ދެއްވާ ގޮތަށް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މިހާރު އިންނާނެ މާލިއްޔަތު ގަވާއިދުގަ ވަކިން ބަޔާންކޮށްފަ އެއީ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށާ އަދި ސްޓޮކް އެކްސްޗޭންޖްގެ ލިސްޓްކޮށްފަ އޮންނަ ސަރުކާރު ހިއްސާ އޮންނަ ކުންފުނިތަކާ ސަރުކާރުން ގަބޫލުކުރާ ވަކި ހާއްސަ ޖަމާއަތާ، ޖަމިއްޔާތަކާ ޖަމާއަތްތަކަށް ވެސް ހުއްދަ ދެވޭނެ. އެކަމަށް އެ ހުއްދަ ދޭން މި އިންނަނީ މިނިސްޓަރ އޮފް ފިނޭންސް މިވަގުތަށް ކަނޑައެޅުއްވާފަ. ނޫނީ މިނިސްޓަރ އޮފް ފިނޭންސްގެ ލަފާގެ މަތިން ނެޝަނަލް ޓެންޑަރ ބޯޑަށް ވެސް ބިޑުކުރުމަކާ ނުލާ މިބުނާ ކުންފުނިތަކަށާ ޖަމިއްޔާ ޖަމާއަތްތަކަށް ހުއްދަ ދެވޭނެ އިނގޭތޯ. ބީލަން ހުށަހެޅުމަށް ދެވޭނެ މުއްދަތު. މާލިއްޔަތު ގަވާއިދުގެ 10.43 ބާބުގަ ކަނޑައެޅިފައިވާނެ ބީލަމަކަށް ހުށަހެޅުމަށްފަހު އަޅުގަނޑުމެން އެންމެ މަދުވެގެން ދޭނެ ދުވަސްތަކެއް ކަނޑައަޅާފަ. އެގޮތުން އާއްމުކޮށް އިއުލާން ކުރެވޭ ބީލަންތަކާ ރިކުއެސްޓް ފޯ ޕްރޮޕޯސަލަށް މި އިންނަނީ އެއް ހަފްތާޔާ ހަތަރު ހަފްތާގެ މުއްދަތެއް ދިނުމަށް. އަދި ވަކި ފަރާތަކަށް ބީލަމުގައި ބައިވެރިވުމަށް ހުޅުވާލެވޭނަމަ މި އިންނަނީ އެއް ހަފްތާޔާ ތިން ހަފްތާ ދެމެދުގެ މުއްދަތެއް. ދެން މި އިންނަނީ އެކި ފަރާތަކުން ކޯޓޭޝަން ހޯދައިގެން ހުށަހަޅާ ބީލަންތައް. މިފަދަ ބީލަންތަކަށް މި އިންނަނީ އެއްދުވަހާ ހަތްދުވަހުގެ މުއްދަތެއް. މަތީގަ މިވާ މުއްދަތަށް މިގޮތަށް ކަނޑައެޅިފައި ވީކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ދައުލަތުން ހާއްސަ އިސްކަމެއް ދީގެން ކުރިޔަށްގެންދާ މަޝްރޫއުތަކާ އަދި މާލިއްޔަތު ގަވާއިދުގެ 10.26ގަ ބަޔާންކުރާ ކުއްލި ހާލަތެއް އިނގޭތޯ. މިބުނާ ކުއްލި ހާލަތެއް މެދުވެރިވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް ކޮންމެހެން މަތީގަ މިބުނާ ޑޭޓްތައް ފޮލޯ ކުރަން ލާޒިމެއް ނޫނޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އެފަދަ ކަންތައްތަކަށް އަމަލު ކުރަން މިޖެހެނީ ފިނޭންސް މިނިސްޓްރީއަށް ލިޔެ އެ މިނިސްޓްރީގަ އަންގާ ވަކި ގޮތެއްގެ މަތިން. ދެން އަޅުގަނޑު ބަލާލާނަން އާއްމުކޮށް އިއުލާންކޮށްގެން ކުރިޔަށްގެންދާ ބީލަންތަކުގަ އަޅުގަނޑުމެން ކިހިނެއްތޯ އެ އަނެއް މި ޝާއިޢު ކުރާނެ. އާއްމުކޮށް ބީލަން ހުޅުވާލާއިރު އަޅުގަނޑުމެން ބީލަންތައް ޝާއިޢު ކުރަން ވަކި ދެގޮތެއް ކަނޑައަޅަން އެބަޖެހޭ. އެއްގޮތަކީ ދައުލަތުން މިފަދަ ކަންތައްތައް ޝާއިޢު ކުރުމަށް ކަނޑައަޅާފައިވާ ވެބްސައިޓެއްގަ ނުވަތަ އެ އޮފީހެއްގެ ވެބްސައިޓުގަ ކަނޑައެޅުން. އެގޮތަށް ބަލާއިރު އަޅުގަނޑުމެން މިހާރު ދައުލަތުން މި އިންނަނީ ދައުލަތުން ކުރިޔަށްގެންދާ ހުރިހާ ބީލަންތަކެއް އިއުލާންކޮށްގެން ގެންދާ ހުރިހާ ޕްރޮޖެކްޓެއް އަޅުގަނޑު ނޫނީ ބީލަންތަކެއް އެބަޖެހޭ ގެޒެޓުގަ ޝާއިޢު ކުރަން. ދެން މި އިންނަނީ އެ އޮފީހެއްގެ ނޯޓިސް ބޯޑުގަ ނުވަތަ އެކަމަށް ހާއްސަ ކުރެވިފައި ވަކި ތަނެއްގަ އެބަޖެހޭ އަޅުގަނޑުމެން ބަހައްޓަން. އެ މަތީ މިބުނާ ދެގޮތުން ކުރެ ދެގޮތަކީ ވެސް އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭ ދެގޮތަށް. އެއީ ގެޒެޓުގަ ޝާއިޢު ކުރަން އެބަޖެހޭ، ނޫނީ އެ އޮފީހެއްގެ ނޯޓިސް ބޯޑުގަ، ނޫނީ އަޅުގަނޑުމެން އެ އޮފީހަކުން ކަނޑައަޅާފައި ވަކި ހާއްސަ ތަނެއްގަ އެބަޖެހޭ ހުރިހާ ބީލަމެއްގެ މައުލޫމާތު އާއްމުންނަށް ފެންނަ ގޮތަށް ޝާއިޢު ކުރަން. ދެން އަޅުގަނޑު ބަލާލަން ބީލަމުގެ ކަންތައްތައް ކުރިއަށް ގެންދިއުމުގަ އަމަލު ކުރާނެ ގޮތް. އަޅުގަނޑު މިހާރު ބީލަންތައް ބީލަމަކަށް ހުޅުވާލުމަށްފަހުގަ އެބަޖެހޭ ބީލަމަކާ ގުޅޭގޮތުން މައުލޫމާތު ދިނުމާ އަދި ބީލަމުގެ ބައިވެރިވާ ފަރާތްތަކުން ސާފުކުރަން ބޭނުންވާ މައުލޫމާތުތައް ސާފުކޮށްދިނުމުގެ ގޮތުން އެބޭފުޅުންނަށް ބައްދަލުވުންތަކެއް ބާއްވަން. މިބުނާ ބައްދަލުވުމަކީ ޕްރީބިޑް ބައްދަލުވުން. ދެން ބީލަމުގެ ބައިވެރިވާ ފަރާތްތަކަށް ބީލަމާ ގުޅޭގޮތުން މައުލޫމާތު ސާފުކުރުމަށް އަޅުގަނޑު އެބަޖެހޭ އެކަށީގެންވާ މުއްދަތެއް ވެސް ދޭން. އެ މުއްދަތު އެބޭފުޅުން އަޅުގަނޑުމެން ދޭ މުއްދަތު ކުރު މުއްދަތަކަށް ވެއްޖެޔާމު އެބޭފުޅުން ރިކުއެސްޓް ކުރާ ވަރަކުން، މިބުނީ ބީލަންވެރިން ރިކުއެސްޓް ކުރާ ވަރަކުން އަޅުގަނޑުމެން އެބަޖެހޭ އެ ބީލަންވެރިންނަށް އެ ބީލަންވެރިން ބޭނުންވާ ވަރަކަށް މުއްދަތު އިތުރުކޮށްލަދޭން. ދެން މަސައްކަތް ކުރުމަށް ވަކި ތަނެއްގަ ކަނޑައެޅިފައި ވަނީ ނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ އެ ތަނަކާ ގުޅޭގޮތުން މައުލޫމާތު ދިނުމަށް އެ ތަނަކަށް ގެންގޮސް ވެސް ދޭން އެބަޖެހޭ. ބީލަންވެރިން ފަހަރަކަށް އެދިދާނެ އަޅުގަނޑުމެން އެހެން ރަށެއްގަ މަސައްކަތެއް ކުރާނަމަ، އެ ރަށަކަށް ގޮސް އެ ސައިޓުގަ އެކަން ކުރާ ކަންތައްތައް ބަލާ، އިތުރަށް މައުލޫމާތުތައް ހޯދަން ބޭނުމީ އަޅުގަނޑު އެބަޖެހޭ އެ ބީލަންވެރިންގެ އެ ބުނާ ރިކުއެސްޓާ އެގޮތަށް މަގުފަހިކޮށްދޭ. ދެން އަޅުގަނޑުމެން މިހާރު އެންމެ ބޮޑު ޗެލެންޖަކަށް މި ފާހަގަކުރަނީ ބައެއް ފަހަރު ދައުލަތުގެ އޮފީސްތަކުން މިގެންދާ ޕްރޮކިއުމަންޓް ކަންތައްގަ ޕްރީބިޑުގަ ބައިވެރި ނުވާ ފަރާތްތައް އެ ބިޑުގަ ބައިވެރިވުމަށް އަޅުގަނޑުމެން ޗާންސެއް ނުއެއްދޭ. ހަގީގަތަށް ބަލަންޏާ މީ މާލިއްޔަތު ގަވާއިދުގަ އެ މަނާކުރާކަން، މާލިއްޔަތު ގަވާއިދުގަ ބުނާ ގޮތުން ވިއްޔާ ޕްރީބިޑް ބައްދަލުވުމުގަ ބައިވެރިވުމަކީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން. އެހެން އަޅުގަނޑުމެން އެބަ އެނގޭ ޕްރީބިޑް ބައްދަލުވުމުގަ ބައިވެރި ނުވިޔަސް އެ ޕްރޮޖެކްޓަކަށް އިންޓްރެސްޓް ހުރި ކޮންމެ ބަޔަކަށް އެ ޕްރޮޖެކްޓަކަށް ބީލަން ހުށަހެޅުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ދޭންޖެހޭކަން. ދެން މިއިންނަނީ ބީލަމާ ގުޅޭގޮތުން ދޫކުރެވޭ ކަރުދާސް ނުވަތަ ބިޑް ޑޮކިއުމެންޓުގަ އަޅުގަނޑުމެން ކޮންމެހެން ހިމަނަންޖެހޭ މައުލޫމާތުތައް. އެގޮތަށް ބަލާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ އެ ބީލަމަކާ ގުޅޭގޮތުން ބާއްވާ ޕްރީބިޑް ބައްދަލުވުމާ ސައިޓް ވިޒިޓަށް ވާނަމަ، އެ ސައިޓް ވިޒިޓްގެ މައުލޫމާތު ހިމަނަން އެބަޖެހޭ. އަދި އެއާ ވިދިގެން އަޅުގަނޑުމެން ބިޑް ވެލިޑިޓީ ޕީރިއަޑާ ޕަރފޯމެންސް ސެކިއުރިޓީއެއް ނަގާނަމަ، ޕަރފޯމެންސް ސެކިއުރިޓީއާ އަދި އެޑްވާންސަށް އަޅުގަނޑުމެން ޕޭމެންޓް ދޭނަމަ، އެޑްވާންސް ޕޭމެންޓް ގެރެންޓީ އަޅުގަނޑު އެބަޖެހޭ ހިމަނަން. އޭގެ އިތުރަށް ބީލަން ބަލާގަތުމަށް ހަމަޖެހިފައި ދުވަހާ ގަޑި އަޅުގަނޑު އެބަޖެހޭ ވަކިން ހިމަނަން. އަދި މިއާ ވިދިގެން އެ ބީލަމެއް ހުޅުވާލެވޭނީ ނޫނީ ބީލަމް ހުޅުވުމުގެ ކަންތައް ހަމަޖެހިފައިވާ އޮފީހަކާ ނޫނީ އެ ބީލަމުގެ ކުރިއަށް ގެންދާ މާލަމުގެ މައުލޫމާތު އަޅުގަނޑު އެބަޖެހޭ ހިމަނާފަ ބީލަމް ކަރުދާހުގަ ހިމަނަން އިނގޭތޯ. މިކަންތަކީ އަޅުގަނޑުމެން ބީލަން ކަރުދާހުގަ ކޮންމެހެން ހިމަނަންޖެހޭ ކަންތައްތަކެއް. ބީލަން ބަލާގަތުމާ ބީލަން ހުޅުވުން. ބީލަން ބަލާގަން އަދި ހުޅުވުމުގަ ކޮންމެހެން އަޅުގަނޑު އަމަލުކުރަންޖެހޭ ބައެއް ކަންތައްތަކެއް އެބަ ހިމެނޭ. އޭގެ ތެރޭގަ ބީލަން ބަލާގަތުމުގެ އިންތިޒާމް އަޅުގަނޑުމެން ހަމަޖައްސަން އެބަޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބީލަމެއް ހުޅުވަން ހަމަޖެހިފަ މީނަނީ ވަކި ތަނެއްގަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ އެ ތަނެއްގެ އިންތިޒާމް ހަމަޖައްސާ ބީލަން ވެރިންނަށް އެ ތަނަކަށް ދެވޭނެ ހުރިހާ މަގުތަކެއް ފަހިކޮށްލަދޭން. ބީލަން ހުޅުވުމަށް ކަނޑައެޅިފައި ވަގުތު ޖެހެންދެން ބަލައިގަނެވޭ ބީލަންތައް އަޅުގަނޑުމެން ޖެހޭ ސިއްރު ގޮތުގަ ހިފަހައްޓަން. އެ ބައެއް ބީލަންތައް އަޅުގަނޑުމެންނަށް ލިބޭނެ ބީލަން ހުޅުވުމުގެ ތަންކޮޅެއް ކުރިން. އެހެންވީމަ ބީލަން ހުޅުވަންދެން އަޅުގަނޑުމެން އެބަޖެހޭ ސިޓީ އުރައިގަ އެ ބެހެއްޓިފަ އޮންނަ ގޮތަކަށް އެ ރައްކާތެރިކަމާއެކު ބަހައްޓަން. ދެން މީނަނީ ބީލަން ބަލާގަތުމަށް ކަނޑައެޅިފައިވާ ސުންގަޑި ޖެހުމުން ބީލަން ބަލާގަތުން އަދި ބަންދުކޮށް ސުންގަޑީގެ ފަހުން ހުށަހެޅޭ ކޮންމެ ބިޑެއް އަޅުގަނޑުމެން ޖެހޭނެ ބަލާ ނުގަނެ ފޮނުވާލަން އިނގޭތޯ. އެ ބައެއް ފަހަރު އަޅުގަނޑުމެން ފެނޭ 1 މިނެޓް ނޫނީ 2 މިނެޓް ފަހުން ވެސް ބައެއް ބީލަންވެރިންނަށް ފުރުސަތު ދޭތަން. އެކަމް މީ ކަނޑައެޅިގެން ކޮރަޕްޝަނަށް މަގުފަހިވާ ކަމެއް. އެ ބީލަން ފޮތުގަ އަޅުގަނޑުމެން ބަޔާންކޮށްފަ އިންނަން ޖެހޭނެ ކުރީގެ ސްލައިޑުގަ ބުނި ގޮތަށް ބީލަން ބަލާގަންނަ ސުންގަޑިއާ ބީލަން ހުޅުވާނެ ސުންގަޑި. އެހެންވީމަ މިބުނާ ސުންގަޑިއަށް ފަހުގަ އަޅުގަނޑުމެން އެއްވެސް ބިޑެއް ބަލާގެން ވެސް ނުވާނެ. އޭގެ ފަހުން އެއްވެސް ބިޑެއް ހުޅުވާގެން ވެސް ނުވާނެ. ހަމައެކަނި އަޅުގަނޑުމެން ހުޅުވަން މިޖެހެނީ އަޅުގަނޑުމެން އެ ސުންގަޑީގަ ލިބިފަ ހުންނަ ބިޑްތައް އެކަނި. ދެން ބީލަން ހުށަހެޅި ފަރާތުގެ ހާޒިރުގަ އަޅުގަނޑު އެބަޖެހޭ އެ ބީލަންތައް ކަނޑާ އެ ހުށަހެޅި ފަރާތުގެ އަގާ މުއްދަތު އެނގޭ ގޮތަށް އެ ފަރާތުގެ ސޮޔާއެކު ޑޮކިއުމެންޓެއް ތައްޔާރުކުރަން އެބަޖެހޭ. މި ޑޮކިއުމެންޓް އަޅުގަނޑުމެން އެބަޖެހޭ ހުރިހާ ފަރާތެއްގެ ހާޒިރުގަ ސޮއިކޮށް، އެ ހުރިހާ ފަރާތަކަށް މިބުނާ ޑޮކިއުމެންޓް ރައްދުވެސް ކޮށްދޭން އެބަޖެހޭ. އަދި ބީލަމެއް އިވެލުއޭޓް ކުރާއިރު އަޅުގަނޑުމެން އެ ބަލަންޖެހޭނެ ބީލަމަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ދޫކޮށްފައިވާ މައުލޫމާތު ކަރުދާހުގަ އެ ބީލަމެއް އިވެލުއޭޓް ކުރަން ބުނެފައި ގޮތާ އެއްގޮތަށްތޯ އަޅުގަނޑުމެން މި އިވެލުއޭޓް ކުރަނީ. އެގޮތަށް ބަލާއިރު ކޮންމެ ބީލަން ކަރުދާހެއްގަ އެ ބީލަމަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން އިވެލުއޭޓް ކުރާނެ ކްރައިޓީރިއާއެއް ދޭން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް މިބުނާ އިވެލުއޭޝަން ކްރައިޓީރިއާގެ އިތުރަށް އަޅުގަނޑުމެން އަމިއްލަ ކްރައިޓީރިއާތަކެއް ބީލަން ހުޅުވުމަށް ފަހުގަ ނުއެއް ލެވޭނެ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. އަޅުގަނޑުމެން އިވެލުއޭޓް ކުރާއިރު އަޅުގަނޑުމެން އިވެލުއޭޓް މި ކުރަނީ އަޅުގަނޑުމެން ދީފަ އިންނަ ކްރައިޓީރިއާ އެއްގޮތަށްތޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑު މިސާލަކަށް ކޯޓޭޝަން ހޯދާއިރު ކިހިނެއްތޯ އަމަލު ކުރާނެ. ކޯޓޭޝަން އަޅުގަނޑުމެން އިވެލުއޭޓް ކުރާއިރު އެބަ ބަލަންޖެހޭ އަޅުގަނޑުމެން ހޯދަން ބޭނުންވާ އެއްޗެއްތޯ އެ ކޯޓޭޝަންގަ އޮތީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި އަނެއް ފޮތެއް ގަންނަން ކޯޓޭޝަން ހޯދާފަ، އެއާއެއްކޮށް އަޅުގަނޑުމެންނަކަށް ގަލަމެއް ގަންނަ ކޯޓޭޝަނަކާ އަޅައެއް ނުކިޔޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކޯޓޭޝަން ހޯދާއިރު ނޫނީ އަނެއް އެ އެއްޗަކާ ގުޅޭ ގޮތަށް ތައްޔާރުކޮށްފައި މި ކްރައިޓީރިއާއަކަށް ފެތޭ އެއްޗެތަކެއް އަޅުގަނޑުމެން ހޯދަން ޖެހޭނެ. އެގޮތުގެ މަތިން އަޅުގަނޑުމެން އިވެލުއޭޓް ކުރަން މި ޖެހެނީ. އެންމެ ރަނގަޅު ޓެންޑަ ހޮވުމާ ކޮންޓްރެކްޓް ހަވާލުކުރުމަށް ނިންމުން. އަޅުގަނޑުމެން އެންމެ ރަނގަޅު ޓެންޑައެއް ހޮވުމުގަ އަމަލުކުރަން މި ޖެހެނީ އަޅުގަނޑުމެންގެ ބީލަން ވަޒަން ކުރުމަށް ދީފައިވާ ދައުވަތު ކަރުދާހުގަ ކަނޑައެޅިފައިވާ ގޮތްތަކަށް ބަލައިގެން. އެގޮތަށް ބަލާއިރު ބީލަން ފޮތުގަ އަޅުގަނޑުމެން އެ ބުނާ ކްރައިޓީރިއާތައް މީޓްވެފަ އިވެލުއޭޝަނުން އަޅުގަނޑުމެންނަށް ހޮވޭ އެންމެ ރަނގަޅު ފަރާތަށް އަޅުގަނޑުމެން ކޮންޓްރެކްޓް ހަވާލުކުރަން މި ޖެހެނީ. ކޮންޓްރެކްޓް ހަވާލުކުރުމަށް އަޅުގަނޑު ނިންމަންވާނީ އެ ބީލަން ވަޒަން ކުރުމުގެ ރިޕޯޓް. އާދެ، އިވެލުއޭޝަން ރިޕޯޓް ކަނޑައަޅާފައިވާ ގޮތުގެ މަތިން ހުއްދަ ދިނުމަށް ކަނޑައެޅިފައިވާ ފަރާތަކުން ހުއްދަ ލިބިގެން. އެގޮތުން އަޅުގަނޑު ކުރީގެ ސްލައިޑްތަކަށް ފާހަގަކޮށްފައިވާނެ ބީލަމަކާ ގުޅޭގޮތުން ހުއްދަ ދެވޭ ފަރާތްތައް. މިސާލަކަށް ބަލަންޏާމު ބީލަމުގެ އަގަކީ 2000 ރުފިޔާއަށްވުރެ ދަށުގެ ބީލަމެއް ނަމަ، އަޅުގަނޑުމެންނަށް އެ ހުއްދަ ދެވޭނީ އެ ތަނެއްގެ ޕްރޮކިއުމަންޓް އޮފިސަރ ހުއްދަ ދިނީމަ. ހަމަ މިސާލަކަށް އަޅުގަނޑުމެން މި ހަވާލުކުރަން އުޅޭ މަސައްކަތަކީ 2000 ރުފިޔާއިން ފެށިގެން 35000 ރުފިޔާ ދެމެދުގެ މަސައްކަތެއް ނަމަ، އަޅުގަނޑުމެންނަށް އިވެލުއޭޝަން ރިޕޯޓް ތައްޔާރުކޮށްފަ އެޔަށް ވަކި ގޮތެއް ނިންމަން މި އިންނަނީ މާލީ ޒިންމާދާރުވެރިޔާ. ހަމަ އެގޮތުގެ މަތިން މިސާލަކަށް 35000 ރުފިޔާއިން ފެށިގެން 2.5 މިލިއަން ރުފިޔާ ހަމަޔަށް އެ ބީލަން ރިޕޯޓް ތައްޔާރުކޮށްފަ، އިވެލުއޭޝަން ނިންމާފަ، ބީލަން ރިޕޯޓް ތައްޔާރުކޮށްފަ، އެކަމަކަށް ހުއްދަ ދޭން މި އިންނަނީ އެ އޮފީހެއްގެ ބިޑު ކޮމިޓީ. ދެން އެންމެ ރަނގަޅު ޓެންޑަރ ކަނޑައެޅުމަށް ނުވަތަ ހޮވުނު ކަމަށް ދެފަރާތު ވެސް އެއްބަސްވުމެއް ހެދުނީ ކަމަށް އަޅުގަނޑުމެން ބަލައިގެން ނުވާނެ. އަޅުގަނޑުމެން އަދި ޓެންޑަރ ބަޔަކަށް ދިނުމަށް ނިންމާފަ ދެން ކުރަންޖެހޭ ކަންތައްތަކެއް ވެސް އެބަ ހިމެނޭ. މިސާލަކަށް ބަލަންޏާމު ޕަރފޯމަންސް ސެކިއުރިޓީ ވެސް ނަގަން އެބަޖެހޭ. މި ހުރިހާ ކަމެއް ނިމިގެން ކޮންޓްރެކްޓުގެ މި ސޮއިކުރާ ހިސާބުން އަސްލު އަޅުގަނޑުމެންނަށް މި ބީލަން ހަވާލުކުރި ކަމަށް މި ނިންމަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބީލަމަށް އަޅުގަނޑު ހަވާލު ކުރާއިރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެން މި ހަވާލުކުރެވޭ ބީލަންވެރިޔާ، މި ބީލަމަކާ މި ހަވާލުވާ ފަރާތަކީ ދައުލަތަށް އެއްވެސް ޓެކުހެއް ދައްކަން ޖެހޭ ފަރާތެއްކަން އަޅުގަނޑު އެބަޖެހޭ ފަރާތެއްތޯ ނުވަތަ ނޫންތޯ ޔަގީން ކުރަން. އެގޮތުގެ މަތިން ޓެކްސް ދައްކަން ޖެހޭ ފަރާތެއް ނަމަ އަޅުގަނޑު އެބަޖެހޭ އެ ފަރާތަކަށް އަންގަން އެގްރިމެންޓުގެ ސޮއިކުރުމުގެ ގޮތިން ކުރުމުގެ ކުރިން އެ ފަރާތަކުން ޓެކްސް ހަލާސްކޮށްފަ އަންނަ. އެގޮތުން އެ ފަރާތަކުން މީރާޔަށް ގޮއްސަ ޓެކްސް ކުލިއަކޮށްގެން އައިމަ އަޅުގަނޑުމެން ދެން ކޮންޓްރެކްޓުގަ ސޮއިކޮށް އެ ފަރާތާއެކު މަސައްކަތުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްގެން ކުރިޔަށް ގެންދާނެ. އެނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ފަރާތަކާ އެއްކޮށް އެގްރިމެންޓް ހަދައިގެން މަސައްކަތެއް ނު ކުރެވޭނެ. ދެން އިމްޕޯޓް މުދާ ވިއްކާ ފަރާތަކުން އަޅުގަނޑުމެން މިސާލަކަށް އެއްޗެއް ގަންނަންޏާމުން އަޅުގަނޑުމެންނަށް އެ އެއްޗެއް ގަނެވެން މި އިންނަނީ އިމްޕޯޓް މުދާ ވިއްކާ ފަރާތަކުން. އަޅުގަނޑުމެންނަށް ހަމަ ހުރެފަ އެއްޗެއް ނުވެ ގަނެވޭނެ ކޮންމެ ކޮންމެ ބަޔަކާ އެއްކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަޔަކާ އެއްކޮށް އެގްރިމެންޓް ހަދާއިރު އެބަ ބަލަންޖެހޭ އެ ފަރާތަކީ ވިޔަފާރި ރަޖިސްޓްރީ ކޮށްފައިވާ ފަރާތްތޯ ޔަގީން ކުރަން އެބަޖެހޭ. އެ ވިޔަފާރި ރަޖިސްޓްރީ ކުރާ ފަރާތަކީ އަޅުގަނޑު މި މާނަ ކުރަނީ އެއީ އިކޮނޮމިކް މިނިސްޓްރީގަ ރަޖިސްޓްރީ ކުރަން އެބަޖެހޭ. އަދި އޭގެ އިތުރަށް މީރާގަ އެބަޖެހޭ ވިޔަފާރި ރަޖިސްޓްރީ ވެސް އެބަ ކުރަން ޖެހޭ. މި ކަންތައްތައް ފުރިހަމަވެފައިވާ ފަރާތްތަކާ އެއްކޮށް އަޅުގަނޑުމެން އަނެއް މި އެގްރިމެންޓް ހަދަން ޖެހޭނެ. އަޅުގަނޑުމެން އިވެލުއޭޝަން ހަދާ ނިމޭ ހިސާބުން އަޅުގަނޑުމެން އެބަ އިނގޭ މިސާލަކަށް މި ވަކި ފަރާތަކީ މި ބުނާ ކަންތައް ފުރިހަމަ ނުވާ ފަރާތެއް. އެހެންވީމަ އަޅުގަނޑު އެބަޖެހޭ އެހާ ހިސާބުން އެ ފަރާތަކީ އެކަން ކޮށްފައި ފަރާތެއްކަން ޔަގީން ވެސް ކުރަން އެބަޖެހޭ. ރަޖިސްޓްރޭޝަން ކަންތައް ފުރިހަމަ ކޮށްފަ ނެތިއްޔާ އަޅުގަނޑުމެން އެ ފަރާތަށް ފުރުސަތު ދީފަ އެބަޖެހޭ ރަޖިސްޓްރޭޝަން ކަންތައް ފުރިހަމަ ކުރުމުގެ ޗާންސް ވެސް ދޭން. ދެން ކޮންޓްރެކްޓް ހަވާލުކުރުމަށް ބަލާއިރު އެއްބަސްވުމުގެ ލިޔުން، ޕަރޗޭސް އޯޑާ، ގަބޫލުކުރިކަމުގެ ސިޓީ ނުވަތަ މުއާމަލާތް ކުރާނެ އެހެން ވަސީލަތަކުން ވެސް މިފަދަ ކަމަށް ތިރީގައިވާ ހާލަތުގަ އަޅުގަނޑުމެން އަންގައިގެން ނުވާނެ. ދެން އަޅުގަނޑު ކުރިންވެސް މި ފާހަގަކުރި ގޮތަށް ހުއްދަ ދިނުމަށް ކަނޑައެޅިފައިވާ ފަރާތުން ކޮންޓްރެކްޓް ހަވާލުކުރުމަށް ނިންމުން. އެ މިސާލަކަށް ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މިބުނާ ހުއްދަ ދޭ ފަރާތަކުން ހުއްދަ ދިނީމަ އަޅުގަނޑުމެންނަށް ކޮންޓްރެކްޓް ސޮއިކުރުމަށް ހުއްދަ މި ދެވެނީ. ދެން މި އިންނަނީ ޕްރޮކިއުމަންޓްގެ އިދާރީ ކަންތައް އަލުން ބަލަން ނުޖެހޭނެކަން ޔަގީން ކުރަން ޖެހުން. އަޅުގަނޑުމެން ބިޑަކަށް ހުޅުވާލާފަ، އެ ބިޑަކާ ގުޅިގެން އެއްވެސް މީހަކަށް މައްސަލައެއް ހުށަހަޅާފަ ވާނަމަ، އެ މައްސަލަތައް ނިންމާފަ ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ކޮންޓްރެކްޓެއް ހަވާލެއް ނުކުރެވޭނެ. ދެން އެ ގޮތަށް މި އިންނަ އެއްބަސްވުމުގައި ފައިސާ ލިބޭނެކަން ޔަގީންވުން. އަޅުގަނޑުމެން ފުރަތަމަ ފާހަގަކޮށްފައި އިންނާނެ ޕްރޮކިއުމަންޓް ފަށާއިރު އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަޖެޓް ހަމަޖެހިފައި ވާކަން ޔަގީން ކުރަން. އެހެނަސް އަޅުގަނޑުމެން ބިޑަށް ހުޅުވާލީމަ އަޅުގަނޑުމެން ބަޖެޓް ކޮށްފަ ހުންނަ ވަރަށްވުރެ އިތުރަށް ބައެއް ފަހަރު ބިޑާސްތައް އެބަ ކޯޓު ކުރޭ. އެހެންވީމަ މިކަހަލަ ކޭސްތަކަށް އަޅުގަނޑުމެން ކުރަން މިޖެހޭ ކަމަކީ އިތުރަށް ފައިސާ ހަރަދު ވާނެކަމަށް ޔަގީންވަންޏާމުން އަޅުގަނޑުމެން އެބަޖެހޭ ބަޖެޓުން ހުއްދަ ހޯދަން، ބަޖެޓުގެ އެ ފައިސާ ހުރިކަން އެބަޖެހޭ ޔަގީން ކުރަން. ނޫނީ އަޅުގަނޑުމެންގެ ބަޖެޓުގެ ތެރެއިން އެ ފައިސާ ލިބޭނެކަން އަޅުގަނޑު އެބަޖެހޭ ޔަގީން ކުރަން. އެ ހުރިހާ ކަމެއް ޔަގީން ކޮށްފަ ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ކޮންޓްރެކްޓުގަ ސޮއެއް ނުކުރޭ. ދެން އޭގެ އިތުރަށް މިބުނާ ބިޑަކީ އެހެން ފަރާތަކުން ހުއްދަ ހޯދަން ޖެހޭ ބިޑެއްނަމަ އަޅުގަނޑު އެބަޖެހޭ އެ ހުއްދަ ހޯދަން. މިސާލަކަށް ބަލަންޏާމު އަޅުގަނޑުމެންނަށް ބޭރުގެ ފަންޑިންއެއްގެ ދަށުން ކުރިޔަށްގެންދާ ޕްރޮޖެކްޓެއް ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ބިޑު ކޮމިޓީން ހުއްދަ ހޯދާފަ އަދި އޭގެ އިތުރަށް އަޅުގަނޑު އެބަޖެހޭ އެ ބޭރުގެ ފަންޑިން އެޖެންސީން ހުއްދަ ހޯދަން. އެހެންވީމަ އިތުރު ތާޑް ޕާޓީއަކުން ފައިނޭންސް ކޮށްގެން ގެންދާ ޕްރޮޖެކްޓެއް ވިޔާމުން އަޅުގަނޑުމެން އެބަޖެހޭ އެ ފަރާތްތަކުގެ ގައިޑްލައިންތައް ވެސް ފޮލޯ ކުރަން. އެހެންވީމަ އެގޮތުގެ މަތިން އެ އިތުރު ހުއްދައެއް ހޯދަން ޖެހޭނަމަ އަޅުގަނޑު އެބަޖެހޭ އެ ހުއްދަ ވެސް ހޯދަން ކޮންޓްރެކްޓް ހަވާލުކުރުމުގެ ކުރިން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހޮވުނު ފަރާތްތައް ޝާއިޢުކުރުމާ އަދި ބީލަމުގައި ބައިވެރި އެހެން ފަރާތަކަށް މައުލޫމާތު ދިނުން. އެހެން ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ހަވާލުކުރެވިފައި ކޮންޓްރެކްޓްގެ މައުލޫމާތު އާއްމުކޮށް ޝާއިޢުކުރަން މިޖެހެނީ އެ ސަރުކާރުން ޝާއިޢުކުރުމަށް ކަނޑައެޅިފައިވާ ވެބްސައިޓެއްގަ. އަޅުގަނޑު ހިތަށް މިއަދާ ހަމައަށް އައިރު އަދި އަޅުގަނޑުމެންނަށް މިބުނާ ވެބްސައިޓެއް ކަނޑައެޅިފަ ނެތްކަންނޭނގެ. އެހެން ނަމަވެސް ކުރިއަށް އޮތްތާގަ ދައުލަތުން ވަކި ވެބްސައިޓެއް ކަނޑައެޅިގެން ދާނެ ދައުލަތުން އެވޯޑް ކުރާ ހުރިހާ ޕްރޮކިއުމަންޓްތަކެއްގެ މައުލޫމާތުތައް ހާމައަށް އެއްތަނަކުން ފެންނަން ހުންނަ ގޮތަށް. އޭގެ އިތުރަށް އެ އޮފީހެއްގެ ނޯޓިސް ބޯޑުގަ ނުވަތަ އެކަމަށް ހާއްސަކުރެވިފަ ވަކި ތަނެއްގަ އަޅުގަނޑުމެން އެބަޖެހޭ މި މައުލޫމާތުތައް ޝާއިޢު ކުރަން. ދެން އަޅުގަނޑު ފާހަގަ ބީލަން ކާމިޔާބު ކުރި ފަރާތްތައް ކޮންޓްރެކްޓް ހަވާލު ކުރުމަށްފަހު އަޅުގަނޑުމެން އެބަޖެހޭ ބީލަން ކާމިޔާބު ނުވި ފަރާތްތަކަށް އަންގަން އެ ފަރާތްތަކުން ކާމިޔާބު ނުވީ ކީއްވެގެންކަން. އެހެންވީމަ މި ހުރިހާ މައުލޫމާތުތަކަށް އަޅުގަނޑުމެން ސާފުކޮށްލަދޭން އެބަޖެހޭ ބީލަން ކާމިޔާބު ނުވާ ފަރާތަށް އެ ފަރާތުން ކީއްވެތޯ ބީލަން ކާމިޔާބު ނުވީ. އެ މި ހުރިހާ ރީޒަންއަކާ އެއްކޮށް އަޅުގަނޑުމެން ޖެހޭ ބީލަމުގެ ބައިވެރި ހުރިހާ ފަރާތްތަކަށް އެ ބީލަން ވިން ކުރި ފަރާތް ފިޔަވާ އެހެން ހުރިހާ ފަރާތްތަކަށް އެ ބޭފުޅުން ވިން ނުވި ސަބަބުވެސް އެބަޖެހޭ ހާމަކޮށްލަދޭން. ދެން އަޅުގަނޑުމެން ކޮންޓްރެކްޓް ސޮއިކުރުމަށްފަހު މި އިންނަނީ ކޮންޓްރެކްޓެއް ހިންގުން. ކޮންޓްރެކްޓެއް ހިންގުމަކީ އަޅުގަނޑުމެން ބަޔަކާ އެއްކޮށް މަސައްކަތް ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ގެންދިޔުމަށް އަސްލު މި ކިޔަނީ ކޮންޓްރެކްޓެއް ހިންގުން. ދައުލަތުގެ އޮފީސްތަކުން ހަވާލުކޮށްގެން ހިނގާ ކޮންމެ ކޮންޓްރެކްޓަކަށް ކޮންޓްރެކްޓް މެނޭޖަރެއް އައްޔަން ކުރަން އަސްލު އެބަޖެހޭ. ކޮންޓްރެކްޓް މެނޭޖަރ ޒިންމާތަކަށް ބަލާއިރު، އެންމެ ފުރަތަމަ މި އިންނަނީ ކޮންޓްރެކްޓްގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން މަސްއޫލިއްޔަތުތަކާ ވާޖިބްތައް އެބަ ހިންގަން ޖެހޭ. އެ ކޮންމެ ގޮތެއް ކޮންމެ ކޮންޓްރެކްޓެއްގަ ހުންނާނެ ކޮންމެ އޮފީހަކުން، އެ އޮފީހަކުން ކުރަންޖެހޭ ކަންތަކާ، އަނެއް މި އެ ކޮންޓްރެކްޓް ކާމިޔާބު ކުރި ކޮންޓްރެކްޓަރ ކުރަންޖެހޭ ކަންތަކެއް. އެގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ ސައިޑުން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށް އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންޓްރެކްޓް މެނޭޖާއެއް ކޮންމެ ކޮންޓްރެކްޓަކަށް އައްޔަން ކުރަން. ދެން މި އިންނަ ކޮންޓްރެކްޓުގަވާ އެއްގޮތަށް ގޮތުގެ މަތިން ސަޕްލައި ނުވަތަ ކޮންޓްރެކްޓް ކުރަންޖެހޭ ކަންތައްތައް ކުރާކަން ޔަގީން ކުރުން. ސަޕްލަޔަރ އިނގޭތޯ؟ އެ ކޮންޓްރެކްޓް މި ކުރެވެނީ ދައުލަތާ އާއްމު ފަރުދަކާ އެއްކޮށް. އެގޮތުގެ މަތިން މިބުނާ ކޮންޓްރެކްޓަރު އޭނަ ކުރަން ހަމަޖެހިފައިވާ ކަންތައްތައް، ކޮންޓްރެކްޓުގަ ބަޔާންކޮށްފައިވާ ކަންތައްތައް ކުރަނީ ރަނގަޅަށްތޯ، އޭނަ އެކަން ކުރޭތޯ، އެ ހުރިހާ ކަމަށް ބެލުމުގެ ގޮތުން އަޅުގަނޑުމެން ކޮންމެ ކޮންޓްރެކްޓަކަށް މެނޭޖަރެއް އެސައިންކޮށްފަ މި ހުންނަނީ. ދެން މި އިންނަނީ އެއްބަސްވުމަށް ބަދަލެއް ގެނައުން. އަޅުގަނޑުމެން ބައެއް ފަހަރު ކޮންޓްރެކްޓް ހިނގަމުންދާއިރު، އެ ކޮންޓްރެކްޓަށް ބަދަލުވެސް ގެންނަން އެބަޖެހޭ. އެއީ ބައެއް ފަހަރު ބަދަލު ގެންނަން މި ޖެހެނީ އެ ކޮންޓްރެކްޓްގެ ސްކޯޕް އެބަ ޗޭންޖު ކޮށްލަން ޖެހޭ ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ރިކުއެސްޓްތައް ހުންނަ ގޮތުން. އެހެން ނޫނީ ދިމާވާ ކޮންމެ ސަބަބަކާ ހެދި ކޮންޓްރެކްޓްގެ މުއްދަތުވެސް އިތުރު ކުރަން އެބަޖެހޭ. މިފަދަ ކޮންމެ ބަދަލެއް އަޅުގަނޑުމެންނަށް މިހާރު މާލިއްޔަތު ގަވާއިދު މި ބުނާ ގޮތުން ވިޔާ ގެނެވެން މިއޮތީ އެ ކޮންޓްރެކްޓަކަށް ހުއްދަ ދިން ފަރާތަކުން ލިޔުމުން ހުއްދަ ލިބިގެން. މިސާލަކަށް ބަލަންޏާމުން ނެޝަނަލް ޓެންޑާއިން އެވޯޑް ކުރާ ޕްރޮޖެކްޓެއް ވިޔާމުން އެ ޕްރޮޖެކްޓަކަށް، އެ ޕްރޮޖެކްޓުގެ ކޮންޓްރެކްޓަށް އެއްވެސް ޗޭންޖެއް އަޅުގަނޑުމެންނަށް ގެނެވޭނީ ނެޝަނަލް ޓެންޑާއެއް ލިޔެ އެ ފަރާތުން ހުއްދަ ހޯދައިގެން. ދެން ކުރިން ފާހަގަކުރި މިބުނާ ޗޭންޖު ވެދާނެ. މިސާލަކަށް ކުރިން އަޅުގަނޑުމެން އެވޯޑް ކޮށްފަ މިއިންނަނީ 10 ދުވަސް ތެރޭގަ މަސައްކަތެއް ނިންމަން އޮއްވާ އަޅުގަނޑުމެންނަށް 10 ދުވަސް ތެރޭގަ މަސައްކަތް ނުނިމި، މިސާލަކަށް މަސައްކަތް ނުނިމިދާނެ، މި ސަރުކާރު ކޮންމެސް ކަމަކާ ހެދި ނޫނީ ކޮންޓްރެކްޓާގެ އިހުމާލުން ވެސް. މިބުނާ ކޮންމެ ފަދަ އިހުމާލެއް ވިޔަސް އަޅުގަނޑުމެންނަށް މިބުނާ އިހުމާލަކާ ގުޅިގެން ކޮންޓްރެކްޓުގެ މުއްދަތު އިތުރު ކުރަން ޖެހުނަސް ނޫނީ ކޮންޓްރެކްޓުގެ ސްކޯޕަށް މި އަންނަ ބަދަލެއް ނޫނީ ޕްރޮޖެކްޓުގެ ސްކޯޕަށް އަންނަ ބަދަލަކާ ގުޅިގެން މިސާލަކަށް ވެދާނެ މެޓީރިއަލް ޗޭންޖެއް އައީ ނޫނީ ސްކޯޕް ވަރަށް ބޮޑުތަން ބޮޑު ކުރަން ޖެހުނީ. މިފަދަ އެއްވެސް ސަބަބަކާ ހެދި ޕްރޮޖެކްޓުގެ އަގަށް ބަދަލެއް އައިސް އަޅުގަނޑު އެބަޖެހޭ އެ ޕްރޮޖެކްޓް އެވޯޑް ކުރި ފަރާތުގެ ހުއްދަ ހޯދަން. މިނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް އެ ޕްރޮޖެކްޓަކަށް އެއްވެސް ޗޭންޖެއް ނުވެ ގެނެވޭނެ. ޕްރޮޖެކްޓްގެ އަޅުގަނޑު މި މާނަ ކުރަނީ އެ ޕްރޮޖެކްޓަކާ ގުޅިގެން ހެދިފަ މި އިންނަ ކޮންޓްރެކްޓަށް. ދެން މި އިންނަނީ އަޅުގަނޑުމެން އެޑްވާންސް ފައިސާ. ދެން އެޑްވާންސް ފައިސާ ބަލާއިރު އަޅުގަނޑުމެން މާލިއްޔަތު ގަވާއިދުގަ ފާހަގަކޮށްފަ އިންނާނެ 250,000 ރުފިޔާ ވަރަށް މަތީ ކޮންމެ ޕްރޮޖެކްޓަކަށް، އެއީ ކޮންސަލްޓެންސީ ފިޔަވާ ކޮންމެ ޕްރޮޖެކްޓަކަށް އެޑްވާންސް ފައިސާ ގަވަމަންޓު ހިންގާ ޕްރޮޖެކްޓަކަށް ދެވިދާނެ. އެކަމު އަޅުގަނޑުމެން އެޑްވާންސް ފައިސާ ދިނުމަށް ބަލާއިރު އެބަ ވަކިކާ ޝަރުތަކަށް މަތިކޮށްފަ. އެންމެ ފުރަތަމަ ކަމަކަށް މި އިންނަނީ 45 ދުވަސް ތެރޭގަ ފައިސާ ހޯދުމަށް ކޮންޓްރެކްޓަރ އެބަޖެހޭ ހުށަހަޅަން. އެ ކޮންޓްރެކްޓް ސޮއިކުރާތާ 45 ދުވަސް ތެރޭގަ އެ ފަރާތުން ފައިސާ ހޯދަން ހުށަހެޅީމަ އަޅުގަނޑުމެންނަށް މި ދެވެނީ 15%އަށް ވާ ވަރަށް ނޫނީ އެއަށްވުރެ އިތުރަކަށް އަޅުގަނޑުމެންނަކަށް ފައިސާއެއް ނުވެ ދެވޭނެ ވަކި ކަހަލަ ކަންތަކަށް ފުރިހަމަ ވީމަ ނޫނީ. ދެން ކޮންމެ އޮފީހަކަށް ވެސް އިންނާނެ 15%އާ ހަމަޔަށް ކޮންޓްރެކްޓަރ އެދިލެއްވީމަ، މިބުނާ 45 ދުވަސް ތެރޭގަ ކޮންޓްރެކްޓަރ އެދިލެއްވީމަ، މިސާލަކަށް 15%އަށް ވާ ވަރުގެ ގެރެންޓީއެއް އިނގޭތޯ؟ ގެރެންޓީއަކާ އެއްކޮށް ނޫނީ އަޅުގަނޑުމެންނަކަށް ފައިސާ ދުލެއް ނުވެ ކުރެވޭނެ. ދެން އަނެއް ތަކެތީގެ ބީލަމެއްގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ވަރަކަށް ފައިސާ ދެވެން މިއިންނަނީ މިނިސްޓްރީގެ ހުއްދަ ހޯދައިގެން. ދެން 15%އަށްވުރެ އިތުރަށް އަޅުގަނޑުމެން ފައިސާ ދެންޏާ މިއިންނަ ގޮތަކީ، މި ކޮންޓްރެކްޓަރ 45 ދުވަސް ތެރޭގަ އެދިލައްވާ ރިކުއެސްޓްތަކަށް މިނިސްޓްރީ އޮފް ފިނޭންސަށް ލިޔަން މި ޖެހެނީ. އިނގޭތޯ؟ މިސާލަކަށް ބޭނުންވެދާނެ 20%އަށް ވާވަރަށް ފައިސާ ދޭން ކޮންޓްރެކްޓަކަށް. އެހެންވީމަ އެކަހަލަ ކޭސްތަކަށް އަމަލު ކުރަން މި ޖެހޭ ގޮތަކީ، ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މޭކް ޝުއަރ ކުރަންވީ 45 ދުވަސް ތެރޭގަތޯ ކޮންޓްރެކްޓަރ ރިކުއެސްޓް ކޮށްފައިތި މި ބުނާ 15%އަށް. ސޮރީ، މި ބުނާ 20%އަށް. އެހެންވީމަ އަޅުގަނޑުމެން ދެން މި ޖެހެނީ މިނިސްޓްރީ އޮފް ފިނޭންސަށް ލިޔަން. ލިޔެ މިނިސްޓަރ އޮފް ފިނޭންސް ވަކިން ހުއްދަ ދިނީމަ ނޫނީ އަޅުގަނޑުމެންނަކަށް މި ބުނާ 15%އަށްވުރެ އިތުރަކަށް އެއްވެސް ކޮންޓްރެކްޓަކަށް ފައިސާއެއް ދުލެއް ނުވެ ކުރެވޭނެ. އެހެންވީމަ އެޑްވާންސް ފައިސާ ދެން ދޫކުރާއިރު މި ބަލަނީ އަޅުގަނޑުމެން މި އެޑްވާންސް ފައިސާ ދޫކުރެވޭ ވަރުގެ ޕޭމަންޓް ގެރެންޓީއެއް، އެޑްވާންސް ޕޭމަންޓް ގެރެންޓީއެއް އެފަރާތުން އަޅުގަނޑުމެންނަށް ދީފަ އޮތްތޯ. އެޑްވާންސް ޕޭމަންޓް ގެރެންޓީއެއް ބަލާއިރު، އެޑްވާންސް ޕޭމަންޓް ގެރެންޓީ އަޅުގަނޑުމެން ހޯދަން މިޖެހެނީ، އެފަރާތުން ގެންނަން މިޖެހެނީ، ރާއްޖޭގެ މިހުންނަ ބޭންކުތަކުންނާ ފައިނޭންޝަލް އިންސްޓިޓިއުޓްތަކުން ނޫނީ ބޭރުގެ ގައުމެއްގެ ވެސް ބޭންކެއް ވިއްޔާމުން، އެއީ ދައުލަތަށް ގަބޫލު ކުރެވޭ ބޭންކެއް ވިއްޔާމުން އަޅުގަނޑުމެން ބަލައިގަންނާނަން. ދެން ރާއްޖޭގެ ފައިނޭންޝަލް އިންސްޓިޓިއުޓްތަކަށް ބަލާއިރު، މިސާލަކަށް އެލައިޑް، ދެން ވެސް މި ހެދިފަ ހުންނަ އެކި އެކި އިންޝުރެންސް ކޮމްޕަނީސްތަކުން މިގެންނަ ބޮންޑުތައް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަން އެއީ ގެރެންޓީސްތަކުގެ ގޮތުގަ. ދެން މި އިންނަނީ ރިޓެންޝަން ފައިސާ. ރިޓެންޝަން ފައިސާއަކީ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުންދާ އިރު ކޮންމެ ބިލަކުން އެ އުނިކުރާ އަސްލު ޕަސެންޓޭޖަކަށް މި ކިޔަނީ ނޫނީ އުނިކުރާ ލާރިއަށް މި ކިޔަނީ މި ރިޓެންޝަން ފައިސާ. އެގޮތުން މަތިން އަޅުގަނޑުމެން އެބަޖެހޭ ކޮންމެ ބިލަކުން ހުށަހަޅާ ކޮންމެ ބިލެއް އެއީ 250,000 ރުފިޔާ ވަރު މަތީ ޕްރޮޖެކްޓެއް ކަމުގަ ވާނަމަ، ހުށަހަޅާ ކޮންމެ ބިލަކުން އަޅުގަނޑު އެބަޖެހޭ ރިޓެންޝަން ފައިސާ ގޮތަކަށް 5% ހިފަހައްޓަން. ދެން މި ރިޓެންޝަން ފައިސާ 5% އެހެން ގޮއްސަ މި މުޅި ޕްރޮޖެކްޓުގެ އަޅުގަނޑުމެން އޭރު ހިފެހެއްޓޭނެ 5% މުޅި ޕްރޮޖެކްޓުގެ. އެއީ ކޮންމެ ބިލަކުން 5% ކަނޑަމުން ގޮއްސަ. ދެން އަޅުގަނޑުމެން މި ފައިސާ ހިފަހައްޓާފަ ދޫކުރަން ކަނޑައެޅިފަ މި އިންނަ އުސޫލަކީ 250,000 ރުފިޔާއިން ފެށިގެން 2.5 މިލިއަން ރުފިޔާ ވިއްޔާމު މަސައްކަތް ނިމޭތާ 6 މަސް ދުވަސް ވުމުން އަޅުގަނޑު އެބަޖެހޭ އެ ފައިސާ ދޫކުރަން. އޭގެ އިތުރަށް 2.5 މިލިއަން ރުފިޔާ ވަރަށް ބޮޑެތި މަސައްކަތްތަކަށް އަޅުގަނޑުމެން 1 އަހަރު ވީމަ އެ ފައިސާ އެ ކޮންޓްރެކްޓަކަށް ދޫކޮށްލާ ގޮތަށް މި އިންނަނީ. ދެން މި އިންނަނީ ނިމޭ މަސައްކަތަށް އަގުދޭ. އަޅުގަނޑުމެން ނިމޭ މަސައްކަތަށް އަގުދޭއިރު މި އިންނަނީ މިސާލަކަށް ހަމަ ކުރިން ވެސް ބުނި ގޮތަށް 250,000 ރުފިޔާއިން ފެށިގެން 2.5 މިލިއަން ރުފިޔާއެއް ވިއްޔާމު އިންޖިނިއާ ނުވަތަ އެ ކޮންސަލްޓެންޓް ނުވަތަ ސުޕަވައިޒަރ އެކަމެއް ނިމިފައިވާ ކަމަށް ސޮއިކޮށްފަ އަޅުގަނޑުމެންނަށް ލިޔުމަކުން އެބަ ދޭންޖެހޭ. އެ ޕްރޮޖެކްޓެއް ހިންގަންޏާމު އެ ކޮންމެ އޮފީހެއްގަ ހުންނާނެ ކަންނޭނގެ ޕްރޮޖެކްޓެއް ހިންގަންޏާމު ސުޕަވައިޒަރެއް ނޫނީ އިންޖިނިއަރެއް ނޫނީ ކޮންސަލްޓެންޓެއް އެ ޕްރޮޖެކްޓަކާ ގުޅިގެން އެސައިން ކޮށްފަ. އެ މިބުނާ ޕްރޮޖެކްޓަކަށް އެސައިން ކޮށްފަ ހުންނަ އިންޖިނިއާ ނޫނީ ކޮންސަލްޓެންޓް ނޫނީ ސުޕަވައިޒަރ އެ މަސައްކަތެއް ނިމިއްޖެ ކަމަށް އެ ހުށަހަޅާ ކޮންމެ ބިލަކަށް އެ ހުށަހެޅިފަ ހުރި މަސައްކަތަކީ ނިމިފައިވާ މަސައްކަތެއް ކަމަށް އެބޭފުޅާ އެޝުއާ ކުރީމަ ނޫނީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ބިލަކަށް ފައިސާ ދީގެން ނުވާނެ. ދެން މި އިންނަނީ 2.5 މިލިއަން ރުފިޔާ ވަރަށް މަތީ މަސައްކަތް. 2.5 މިލިއަން ރުފިޔާ ވަރަށް މަތީ ކޮންމެ މަސައްކަތަކަށް އަޅުގަނޑުމެން އެބަ ގެންނަން ޖެހޭ ކޮންސަލްޓެންޓް ރިޕޯޓެއް ނޫނީ އިންޓަރިމް ސެޓްފިކެޓެއް ތައްޔާރުކޮށްގެން ހުށަހަޅަން އެބަޖެހޭ. މިބުނާ ސެޓްފިކެޓް، އިންޓަރިމް ސެޓްފިކެޓް ހުށަހެޅީމަ ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް އެއްވެސް ފައިސާއެއް އެއްވެސް ޕްރޮޖެކްޓަކަށް ދޫކޮށްގެން ނުވާނެ. ދެން މަތީގައިވާ ގޮތުގެ މަތިން އަގުދެވޭނީ އެ ބިލެއްގެ ޖުމްލަ އަގުގެ ތެރެއިން އެޑްވާންސް ފައިސާއާ ރިޓެންޝަނަށް ނިސްބަތުން ޖެހޭ އަދަދާ އަދި މިނޫނަސް ފައިސާއެއް ކަނޑަން ޖެހޭނެކަން އެގްރީމެންޓުގެ އެއްބަސްވެފައިވާނެ އެ ބިލުގެ ފައިސާ ދޭންވާނެ އެ ފައިސާއެއްވެސް ކަނޑާފަ. އެހެންވީމަ އަޅުގަނޑު އެބަ ޖެހޭ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ކޮންސަލްޓެންޓް ރިޕޯޓެއް ހުށަހެޅިޔަސް އެ މަސައްކަތުގެ ޓޯޓަލް ބިލުގެ ވެލިއުން އަޅުގަނޑު އެބަ ޖެހޭ ރިޓެންޝަން ފައިސާއަށްވާ 5% ކަނޑަން އެބަ ޖެހޭ. އެޑްވާންސް ޕޭމެންޓް ދީފަ އިން ކަމުގައި ވާނަމަ، އެ އެޑްވާންސް ޕޭމެންޓަށް ވާވަރުވެސް އަޅުގަނޑު އެބަ ޖެހޭ މި ބުނާ ބިލަކުން އުނިކުރަން. އެހެންވީމަ ފައިނަލީ އަޅުގަނޑުމެން އަނެއް މި އަޅުގަނޑުމެންނަށް މި ހުށަހެޅޭ އިންޓަރިމް ޕޭމެންޓް ނޫނީ އިންޖިނިއާ ސެޓްފިކެޓްގަ މިވާ ލާރި ކޮންމެ ބިލަކުން ދޭއިރުވެސް އެބަ ޖެހޭ އެގްރިމެންޓުގެ ކިހިނެއްތޯ އަޅުގަނޑު ބަޔާންކޮށްފަ އޮތީ ރިޓެންޝަން ފައިސާ ކަންތައްތައް ބަޔާންކޮށްފަ ނޫނީ އެޑްވާންސް ފައިސާ ކަންތައް ބަޔާންކޮށްފަ. އެހެން މި އެގޮތަށް މިސާލަކަށް އެޑްވާންސް ފައިސާވެސް ވަކިވަރަކަށް ކަނޑައެޅިފައި ވާނަމަ ނޫނީ ރިޓެންޝަން ފައިސާ ނަގަން ހަމަޖެހިފަ ވާނަމަ މި ބުނާ ކަންތަކަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެން ފައިނަލީ އެ ފަރާތަކަށް ޕޭމެންޓެއް ދޫކުރަން ޖެހިފަ މި އިންނަނީ. ދެން ކޮންޓްރެކްޓްގަ މަސައްކަތް ބަލާގަތުމަށް ބަލާއިރު، ދައުލަތުގެ ތަންތަނުން ހަވާލުކުރާ މަސައްކަތްތަކާ ހޯދާ ހިދުމަތްތަކާ ގަންނަ ތަކެތި ބަލާގަންނަން ވާނީ ފުރަތަމަ ކަމަކަށް އެގްރިމެންޓުގައި ގޮތުގެ މަތިން އެ ކަންތައްތައް ކޮށް ނިންމުމުން. ދެން މި އިންނަނީ އެގްރިމެންޓާ ހިލާފަށް ކޮށްފައިވާ ކަންތައްތަކާ ވިއްކާފައިވާ ތަކެތި ބަލާގަނެގެން މިސާލަކަށް އަޅުގަނޑުމެން މި ޕަރޗޭސް އޯޑާއެއް މި ރައިޒް ކުރީ ކޮމްޕިއުޓާސްތަކެއް ގަންނަ، މިސާލަކަށް i5 ކޮމްޕިއުޓާސްތަކެއް ގަންނަ. އެކަމު އަޅުގަނޑުމެންނަށް ސަޕްލަޔާ ސަޕްލައި ކޮށްފަ މިހުންނަ i3 ކޮމްޕިއުޓާސްކަން އަޅުގަނޑު އެބަ އެނގޭ. އެފަދަ ހާލަތުގަ އަޅުގަނޑުމެން އެ ރިސީވް ކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން އެ މުދާ ރިސީވް ކޮށްފިނަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ޕޭމެންޓް ހަދަން. އެހެންވީމަ މަސައްކަތް ބަލާގަންނަ ނޫނީ ހިދުމަތެއް ބަލާގަންނަން ވާނީ އަޅުގަނޑުމެން ބޭނުންވާ ރިކުއަރމަންޓަށް ފެތޭ ނޫނީ އަޅުގަނޑުމެން އެ ބޭނުންވާ ގޮތަކަށް އެ މަސައްކަތެއް ނިންމާފައިވާކަން އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭ ހިނދު. އެނޫން ގޮތަކަށް ކުރެވޭ ކޮންމެ ކަމެއް އެކަމެއް ކުރި ފަރާތަކަށް އޭގެ ޒިންމާވެސް ނަގަން ޖެހޭނެ. ދެން މި އިންނަނީ ކޮންޓްރެކްޓެއް ކޮށްގެން ހަވާލުކުރި މަސައްކަތު މުއްދަތަށްވުރެ ލަސްވެގެން ގެއްލުމުގެ އަގު ދިނުން. މިއަށް މި ކިޔަނީ ލިކުއިޑޭޓެޑް ޑެމޭޖަސް. މީ އަޅުގަނޑުމެން ބަޔަކާ މަސައްކަތް ހަވާލުކުރުމަށްފަހު، އެފަރާތުން ކޮންޓްރެކްޓާ ހިލާފުވެގެން ނޫނީ އަޅުގަނޑުމެން އެ ދީފަ އިންނަ މުއްދަތަށްވުރެ އިތުރު މުއްދަތެއް ނަގަންޏާމު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ލިބޭ ގެއްލުމުގެ ގޮތުގަ އެފަރާތުގެ ބިލްތަކުން ނޫނީ ޕްރޮޖެކްޓުގެ ވެލިއުން އެބަ ޖެހޭ 15%އާ ހަމަޔަށް ވާވަރަށް. މިބުނާ 15%އަކީ މުޅި ޓޯޓަލް ޕްރޮޖެކްޓުގަ އަޅުގަނޑުމެންނަށް އެފަރާތުން އުނިކުރެވޭނެ ވަރު. އެގޮތަށް ބަލާއިރު ލަސްވާ ކޮންމެ ދުވަހަކަށް އަޅުގަނޑުމެން އެބަ ކަނޑަންޖެހޭ ވަކި ވަރަކަށް. ދެން މާލިއްޔަތު ގަވާއިދުގަ މިކަންތައް ވެސް މި އިންނަނީ ވަކި ތްރެޝްހޯލްޑްތަކަށް ބަހާލާފަ. ފުރަތަމަ ތްރެޝްހޯލްޑަކީ 2.5 މިލިއަން ރުފިޔާ ވަރު ދަށުގެ މަސައްކަތް. ދެން މި އިންނަނީ 2.5 މިލިއަން މަތީ މަސައްކަތް. ދެން 2.5 ވަރު މަތީ މަސައްކަތުގަ މި އިންނަނީ އަޅުގަނޑުމެން ކަނޑާ ގޮތަށް މި 0.05% ކަނޑަން މި އިންނަނީ. 0.5% ކަނޑަން. އިނގޭތޯ؟ އެގޮތަށް ބަލާއިރު CP ޓައިމްސް 0.05 ޓައިމްސް LD މި އިންނަނީ. މި CPއަކީ އެއީ އަޅުގަނޑުމެން ކޮންޓްރެކްޓުގެ ޖުމްލަ އަގު. ކޮންޓްރެކްޓުގެ ޖުމްލަ އަގު އަޅުގަނޑުމެން ގުނަކުރަން މި ޖެހެނީ 0.05 ނޫންނަމަ 0.5%. ދެން އޭގެ ފަހުގަ އަޅުގަނޑުމެން އެއާ މަލްޓިޕްލައި ކުރަން މި ޖެހެނީ ލަސްވާ ކޮންމެ ދުވަހެއް. LDއަކީ އެއީ ކޮންޓްރެކްޓުގެ މުއްދަތަށްވުރެ އިތުރުވާ ކޮންމެ ދުވަހެއް. މިގޮތުގެ މަތިން އަޅުގަނޑުމެން ހަދާފަ ޓޯޓަލް ޕްރޮޖެކްޓް ވެލިއުގެ 15%އަށް ނާރާކަން އެބަ ޔަގީން ކުރަން ޖެހޭ މިބުނާ ލިކުއިޑޭޓް ޑެމޭޖަސް ކަލްކިއުލޭޓް ކުރާއިރު. ދެން 2.5 މިލިއަން ރުފިޔާ ބޮޑެތި މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން މި ކަނޑަނީ، މިބުނާ ފޯމިއުލާގަ މި އިންނަނީ CP ޓައިމްސް 0.025 ޓައިމްސް LD. އޭގެ މާނައަކީ އަސްލު އަޅުގަނޑުމެން މި އިތުރުވާ ކޮންމެ ދުވަހަކަށް މި ކަނޑަނީ 0.25%އަށް ވާވަރަށް މި އަޅުގަނޑުމެން އެފަރާތުގެ ބިލްތަކުން މި އުނިކުރަނީ. ދެން މިގޮތަށް އަޅުގަނޑުމެން ފައިސާ 15%އަށްވުރެ އެފަރާތުގެ ބިލްތަކުން އުނިކުރާ ފައިސާ 15%އަށްވުރެ އިތުރު ވެއްޖެނަމަ އަޅުގަނޑުމެންނަށްގެ އިޚްތިޔާރުގަ އެބަ ވޭ އެ ޕްރޮޖެކްޓެއް ނޫނީ އެ ކޮންޓްރެކްޓް ބާތިލް ކުރުމުގެ އިޚްތިޔާރު. އެކަމަކުވެސް އަޅުގަނޑުމެން ކޮންޓްރެކްޓެއް ބާތިލް ކުރާއިރު ނޫނީ ކެންސަލް ކުރާއިރު އެބަ ބަލަން ޖެހޭ ދެން އަޅުގަނޑުމެން އޭގެ ނުނިމިހުރި މަސައްކަތް އެހެން ބަޔަކާ ހަވާލު ކުރާއިރު ކިހާވަރެއްގެ ޑެމޭޖަސްއެއްތޯ ނޫނީ ކިހާވަރެއްތޯ އަޅުގަނޑުމެން އިތުރަށް ހަރަދު ކުރަން ޖެހެނީ. މި ހުރިހާ ކަމަކަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެން އިތުރަށް އެ ޕްރޮޖެކްޓަކާއިގެން ކުރިޔަށް ދާން ޖެހޭނެ. އެއީ ދައުލަތަށް އެންމެ ފައިދާ ހުރީ ކޮން ގޮތަކަށްތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން މި ކުރިން ކުރަމުން މިދާ ކޮންޓްރެކްޓް ދަށުން އެފަރާތް 15%އަށްވުރެ އިތުރަށް ޖޫރިމަނާ ކުރަން ޖެހުނަސް، އެފަރާތާއެއްކޮށް މަސައްކަތް ކުރިޔަށް ގެންގޮއްސި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެހެން ފަރާތަކަށް ހަވާލު ކުރުމުގަ އެދާ ހަރަދަށްވުރެ މި ހަރަދު ކުޑަކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް ހަމަ މިހާރުވެސް މިދާ ކޮންޓްރެކްޓާ އެއްކޮށް ހަމަ ކުރިޔަށް ގެންދެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ބަޔަކާ އެއްކޮށް އިންނަ އެގްރިމެންޓެއް އުވާލާއިރު މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރަން ޖެހޭ ދައުލަތަށް އެންމެ ފައިދާ ހުރި ގޮތަށްތޯ އަޅުގަނޑުމެން މި ކަންތައް ކުރަމުން ދަނީ. ދެން މިހާރު ކޮންޓްރެކްޓަށް ފުރިހަމަ ނުކޮށް ދޫކޮށްލުމުން ދެވޭ އަދަބުތައް. އެގޮތަށް ބަލާއިރު އަޅުގަނޑުމެން އެބައި މާލިއްޔަތު ގަވާއިދުގަ ބަޔާންކޮށްފަ މި ދެކަމެއް. އެގޮތުން ކޮންޓްރެކްޓް ހަވާލުވެ މަސައްކަތް ވަކި ހިސާބަކަށް ގެންދިޔުމަށްފަހު ކޮންޓްރެކްޓް ދޫކޮށްލައިފި ނަމަ، މި އިންނަނީ 1 އަހަރު ވަންދެން ދައުލަތުގެ އެއްވެސް މަސައްކަތެއް އެފަރާތަކަށް ހަވާލު ނުކުރާ ގޮތަށް. ދެން މި އިންނަނީ ކޮންޓްރެކްޓްގެ ސޮއިކުރުމަށްފަހު މަސައްކަތް ނުފަށާ ކޮންޓްރެކްޓް ދޫކޮށްލައިފި ނަމަ، ބިޑް ސެކިއުރިޓީއަށް ބެހެއްޓި ފައިސާ ދައުލަތަށް އެބަޖެހޭ ނަގަން. އަދި އެފަރާތަކަށް މަދުވެގެން 6 މަސް ދުވަހުގެ މުއްދަތަކަށް ދައުލަތުގެ އެއްވެސް މަސައްކަތެއް ހަވާލުކޮށްގެން ވެސް ނުވާނެ. ދެން މި އިންނަ ކޮންޓްރެކްޓަރ ވަކި ފަރާތަކަށް ދޭން ނިންމާފަ ވަނިކޮށް، އެފަރާތުން ކޮންޓްރެކްޓާ ހަވާލު ނުވެއްޖެނަމަ، އެ ކޮންޓްރެކްޓްގެ ބިޑް ސެކިއުރިޓީއަށް ބެހެއްޓި ފައިސާ ދައުލަތަށް ނަގަން މި ޖެހެނީ. އެހެން އަޅުގަނޑު މި ތިން ނުކުތާ ބަލާއިރު، ފުރަތަމަ ދެ ނުކުތާގަ މި އިންނަނީ އެއްވެސް ގޮތަކަށް މަސައްކަތް ހަވާލު ނުކުރަން ޖެހޭ ދެ ކަމެއް. ދެން ފަހު މަރުހަލާގަ މި އިންނަނީ އަޅުގަނޑުމެން އަސްލު ޕްރޮކިއުމަންޓް ޕްރޮސެސް ވަކި ހިސާބަކަށް ގެންގޮސް އަޅުގަނޑުމެންނަށް އޭގެ މާބޮޑު ގެއްލުމެއް ނުވާތީވެ، އެފަރާތުގެ ހަމައެކަނި ބިޑް ސެކިއުރިޓީއަށް ބެހެއްޓި ފައިސާ އުނިކުރާ ގޮތަށް މި އިންނަނީ. އެހެންވީމަ މިކަންތައް ދަރަޖަކޮށްފަ މި އިންނަނީ ދައުލަތަށް ލިބޭ ގެއްލުމަކަށް ބަލާފަ، އޭގެ ކުޑަ ބޮޑުމިނަކަށް އަޅުގަނޑުމެން ބަލާފަ. މި އެގޮތުން 1 އަހަރު ވަންދެން މި އެއްވެސް މަސައްކަތެއް ހަވާލު ނުކޮށް މި އިންނަނީ ކޮންޓްރެކްޓަރ ވަކި ހިސާބަށް ކުރިއަށް ގެންދިޔުމަށް ފަހު އެ ހުއްޓާލައިފި ނަމަ، އެކަމަށް ކޮންޓްރެކްޓް ސޮއިކޮށްފަ މަސައްކަތް ނުފަށާ އެފަރާތުން މިސާލަކަށް ބިޑް ދޫކޮށްފި ނަމަ، ނޫނީ ކޮންޓްރެކްޓް ދޫކޮށްފި ނަމަ، މި އިންނަނީ 6 މަސް ދުވަހުގެ މުއްދަތަކަށް ސަސްޕެންޑް ކުރާ ކަހަލަ ގޮތަކަށް. ދެން ސަސްޕެންޑް ކުރުމަށް ކަންތައް މިހާރު މި އިންނަނީ މިނިސްޓްރީ އޮފް ފިނޭންސުން އަސްލު ސަސްޕެންޑް ކުރާނެ. ދައުލަތުގެ އެހެން އޮފީސްތަކަށް ސަސްޕެންޑެއް ނުކުރެވޭނެ. ސަސްޕެންޑް ކުރަންޏާމު މި ޖެހެނީ މިނިސްޓްރީ އޮފް ފިނޭންސަށް އަންގަން މިވެނި ފަރާތަކުން މި ޕްރޮޖެކްޓެއް ދޫކޮށްލައިފި، އެހެން އެ ފަރާތަކަށް ފިޔަވަޅު އެޅުމަށް. އެ ފިޔަވަޅު އެޅުމަށް މިނިސްޓްރީއަށް ފޮނުވާ ހިސާބުން މިނިސްޓްރީ އޮފް ފިނޭންސުން އެ ފިޔަވަޅު އެޅުމުގެ ކަންތައްތައް ކުރިއަށް ގެންގޮސް އާއްމުކޮށް އިއުލާން ކުރާނެ. މިވެނި ފަރާތަކަށް މިހާރު ވަނީ، މިވެނި ފަރާތެއް މިހާރު ވަނީ މި ސަސްޕެންޑް ކޮށްފަ، އެހެން އެ ފަރާތަކަށް އެއްވެސް ބިޑެއް ދީގެން ނުވާނެ. އެހާ ހިސާބުން ދައުލަތުގެ އޮފީސްތަކަށް އެބަޖެހޭ އެގޮތަށް އަމަލުވެސް ކުރަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ދައުލަތުގެ އޮފީސްތަކަށް މި ބިޑު ކޮމިޓީތަކަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ ގޮތް. ދެން މީގެ ކުރިން އަޅުގަނޑު މި ކިޔާދިނީ އަޅުގަނޑުމެން އޯޕަން ޓެންޑަރިންގެ ތެރެއިން ޕްރޮޖެކްޓެއްގެ އެކި އެކި މަރުހަލާތައް ކުރިއަށް ގެންދާނެ ގޮތް. އެގޮތުގެ މަތިން މިސާލަކަށް އަޅުގަނޑު ޕްރޮޖެކްޓެއް އިއުލާން ކުރާ ހިސާބުން ފެށިގެން ގޮއްސަ އެ ކޮންޓްރެކްޓެއް މި ބިޑު ބަލާގަތުމާ އިވެލުއޭޝަން ކުރިއަށް ގެންދާނެ ގޮތާ އަނެއް މި އިވެލުއޭޝަނަށް ހުއްދަ ދޭ ފަރާތަކާ ދެން މިދިޔައީ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި އަނެއް އެވޯޑް ކުރާ ފަރާތަށް ޝާއިލް ކުރުމާ، ދެން އެފަރާތަކުން އެޑްވާންސް ޕޭމެންޓަކަށް ރިކުއެސްޓް ކޮށްފިނަމަ، އެޑްވާންސް ޕޭމެންޓް ދޭނެ ގޮތާ، އެފަރާތުން ކުރި މަސައްކަތަށް ބަލާގަންނަ ގޮތާ، އެ ބަލާގަތް މި މަސައްކަތަކަށް ފައިސާ ދޭނެ ގޮތާ، ދެން އެފަރާތަކުން އަޅުގަނޑުމެން ބީލަން ކުރިއަށް ގެންދާ، ނޫނީ އަޅުގަނޑުމެން ކޮންޓްރެކްޓް ކުރިއަށް ގެންދާއިރު، ކޮންޓްރެކްޓާ ހިލާފުވެއްޖިޔާމު އެޅޭނެ ފިޔަވަޅުތަކާ އެކަހަލަ ކަންތައް އަޅުގަނޑު މި ކުރީގެ ސްލައިޑްތަކަށް މި ކިޔާދިނީ. ދެން އޭގެ އިތުރު އަޅުގަނޑު މި ބަލާނީ މިހާރު އޮފީސްތަކުން އެންމެ ބޮޑަށް މިސާލަކަށް މި އަނެއް ކުރާ އެއްކަންތަކެއް ބިޑް ކޮމިޓީސްތަކުގެ މަސައްކަތްތައް. އެ ބިޑް ކޮމިޓީސްތަކަކީ ކޮންމެ އޮފީހެއްގަ މިސާލަކަށް މި އަނެއް ހުރުން ލާޒިމް ކޮމިޓީ މި ބިޑް ކޮމިޓީ. އެ ބިޑް ކޮމިޓީގެ އެންމެ ބޮޑު ބޭނުމަކީ 35,000 ރުފިޔާއިން ފެށިގެން ގޮއްސަ 2.5 މިލިއަން ރުފިޔާ ދޭތެރޭގެ ކޮންމެ މަސައްކަތެއް ވެސް މި އިންނަނީ ބިޑް ކޮމިޓީއަކުން ހުއްދަ ދޭ ގޮތަށް. އެހެންވީމަ ދައުލަތުގެ އޮފީހަކުން 2.5 މިލިއަން ރުފިޔާ ވަރަށް މަތީ ނޫނީ 35,000 ފެށިގެން 2.5 މިލިއަން ރުފިޔާ ވަރަށް ދަށުގަ މަސައްކަތެއް ކުރަންޏާ މިބުނާ ބިޑް ކޮމިޓީ ނެތީސް އެ މަސައްކަތެއް އެއްވެސް ބަޔަކާ ހަވާލެއް ނުކުރެވޭނެ. ދެން އެގޮތުގެ މަތިން ބިޑް ކޮމިޓީ އުފައްދަން މި އިންނަނީ އެ އޮފީހެއްގެ އެންމެ އިސްވެރިޔާގެ ލަފާގެ މަތިން މިނިސްޓަރ، އަސްލު މިނިސްޓަރ މާނަކޮށްފަ މި އިންނަނީ ފިނޭންސް މިނިސްޓަރ. އެހެންވެ އަޅުގަނޑުމެން މިހާރު ބިޑް ކޮމިޓީ، ދެން މި ފެންނަ މި އަނެއް މި ފޮޓޯގަ އަސްލު މި ފެންނަނީ ބިޑް ކޮމިޓީ އެކުލަވާލުމަށް މިހާރު އަޅުގަނޑުމެން ފިލް ކުރަން ޖެހޭ، ކޮންމެ އޮފީހަކަސް ފިލް ކުރަން ޖެހޭ ފޯމް މި. މި ފޯމް ފިލް ކުރުމަށްފަހު މި ޖެހެނީ މިނިސްޓްރީ އޮފް ފިނޭންސުން އަޅުގަނޑުމެން އިންނާނެ އީމެއިލް އެޑްރެސް ދީފަ، އެ އީމެއިލް އެޑްރެސް ފޮނުވާލީމަ އަޅުގަނޑުމެން ހަމަ ދުވަހުން ދުވަހަށް ބިޑް ކޮމިޓީސްތައް އެބަ އެޕްރޫވް ކުރަން. ދެން ބިޑް ކޮމިޓީސްތަކުގެ މެމްބަރުންނަށް ބަލާއިރު މި އިންނަނީ ރައީސަކާއެކު ތިނަކާ ހަތެއްގެ އަދަދެއް މި އިންނަން ޖެހެނީ ބިޑް ކޮމިޓީގެ މެމްބަރުން ގޮތުގަ. ދެން އަދަދު ހަމަކުރުމަށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދިމާވާ އެންމެ ބޮޑު ޗެލެންޖަކީ އަޅުގަނޑުމެން އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ބައެއް ފަހަރު އަނެއް މި މީހުން ހަމަނުވެދާނެ އެއް އޮފީހަކަށް. އެގޮތަށް ހަމަ ނުވެއްޖެޔާމު އަޅުގަނޑުމެންނަށް ދައުލަތުގެ އެހެން އޮފީސްތަކުން މީހުން ގެނެސްގެން ވެސް ބިޑް ކޮމިޓީގެ މީހުން ހަމަޖެއްސޭނެ. އެހެންވީމަ މީހުން ހަމަ ޖެހެން ނެތް ރަށްރަށުގަ މި ޖެހެނީ ދައުލަތުގެ އެހެން އިދާރާތަކެއް ހުރިޔާމަ އެ އިދާރާތަކުގެ މީހުންނާ އެއްކޮށް ބިޑް ކޮމިޓީއަށް ބޭނުންވާ ތިނެއް ނޫނީ ހަތެއްކާ ދޭތެރޭގެ މެމްބަރުން އަދަދު ހަމަކުރަން. ބިޑް ކޮމިޓީގެ ބައްދަލުވުންތަކަށް ބަލާއިރު، ބިޑް ކޮމިޓީގެ ބައްދަލުވުން ބާއްވަން ވާނީ ޕްރޮކިއުމަންޓް މަސައްކަތަށް ހުއްދަ ދީފައިވާ މިންގަނޑުގެ ބިޑްތަކާމެދު ގޮތެއް ނިންމުމަށް. އެގޮތުން އަޅުގަނޑު ކުރީގެ ސްލައިޑް ފާހަގަކުރި ގޮތަށް ބިޑް ކޮމިޓީގެ ގޮތެއް ނިންމަން މި ޖެހެނީ 35,000 ރުފިޔާއިން ފެށިގެން 2.5 މިލިއަން ރުފިޔާ ދެމެދުގެ މަސައްކަތްތަކަށް. މިނޫން ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ބިޑް ކޮމިޓީއެއް ނުވެ ބޭއްވޭނެ. އެހެން ބިޑް ކޮމިޓީގެ އަސްލު މައިގަނޑު މަގްސަދުތަކާ ބިޑް ކޮމިޓީ ހިންގާނެ ގޮތުގެ އުސޫލެއް އިންނާނެ މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ވެބްސައިޓުގަ، ބިޑް ކޮމިޓީ މެމްބަރުން އަމަލު ކުރާނެ ގޮތުގެ ސުލޫކީ މިންގަނޑާ. ދެން ބިޑް ކޮމިޓީގެ ބައްދަލުވުން ބާއްވާނެ ދުވަހާ ވަގުތު ކަނޑައަޅަން މި އިންނަނީ އެ ބިޑް ކޮމިޓީގެ ޗެއާޕާސަން. ދެން ބިޑް ކޮމިޓީގެ މެމްބަރުން މި ބުނާހެން އަޅުގަނޑުމެންނަށް ބައެއް ރަށްރަށުގަ އެ މީހުން އަނެއް އެއް އޮފީހަކަށް ލިބެން ނެތިއްޔާމު އަޅުގަނޑުމެންނަށް އަނެއް ދައުލަތުގެ އެހެން އޮފީސްތަކުން މީހުން ގެނެވިދާނެ. ދެން ޗެއާޕާސަންވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެގޮތަށް މި ވަކި ރެސްޓްރިކްޝަނެއް ނީންނާނެ ދައުލަތުގެ އެހެން އޮފީހަކު މީހަކުތޯ ކަނޑައަޅާނެ ނޫނީ އޮފީހެއްގެ މީހެއްތޯ. ދެން މި އަޅުގަނޑުމެން މީގެ ބޮޑަށް އަމަލު ކުރަން ޖެހެނީ އަޅުގަނޑުމެންނަށް މަސައްކަތްތައް ފަސޭހަކަމާ ކުރިޔަށް ގެންދެވޭނެ ހަމަ ޔަގީނުންވެސް އޮފީހެއްގެ މީހަކު ޗެއާޕާސަނަކަށް ލީމަ ކަންނޭނގެ. އަނެއް މި އޭރުން އަޅުގަނޑުމެންނަށް ބޭނުންވާ އިރަކު ބިޑު ކޮމިޓީތައް ބާއްވާ މި ދައުލަތުގެ މަސައްކަތްތައް ވީހާވެސް ފަސޭހަކަމާ އެއްކޮށް ކުރިޔަށް ގެންގޮސް އެކަންތައް ކުރެވޭނެ. ދެން ބިޑު ކޮމިޓީގެ ސެކްރެޓޭރިއޭޓް ބެލެހެއްޓުމުގެ ކަންތައް އަސްލު މި އިންނަނީ އެ ޕްރޮކިއުމަންޓް ޔުނިޓަކުން. ބިޑު ކޮމިޓީގެ އެއްވެސް މެމްބަރަކު ވެގެން ނުވާނެ އެއީ އެ އޮފީހެއްގެ ޕްރޮކިއުމަންޓް ކަންތަކާ ހަވާލުވެ ހުންނަ އެއްވެސް ފަރާތަކަށް. ބިޑު ކޮމިޓީގެ މެމްބަރުން އައްޔަނު ކުރާއިރު އެބަ ބަލަން ޖެހޭ އަދި އަޅުގަނޑުމެން މިސާލަކަށް އޮފީހުން މީހުންތައް ނެގިޔަސް، އޮފީހުން މީހުން ހަމަ ނުވިޔަސް އަޅުގަނޑުމެން މި ހަމަކޮށްގެން ނުވާނެ އެ އޮފީހެއްގެ ޕްރޮކިއުމަންޓް ކަންތައް ގުޅޭ އެއްވެސް މުވައްޒަފަކު އެ ބިޑު ކޮމިޓީ މެމްބަރު ގޮތަކަށް. އެކަމަކު ސެކްރެޓޭރިއޭޓް ހުރިހާ ކަމެއް ކުރަން މިޖެހެނީ އެ އަނެއް ޕްރޮކިއުމަންޓް ކަންތަކާ އޭރަކު ހަވާލުވެ ހުންނަ ސެކްޝަނަކުން. ދެން ބިޑު ކޮމިޓީގެ ކޯރަމަށް ބަލާއިރު އަޅުގަނޑުމެންގެ މި އަނެއް މި ކަނޑައެޅިފަ މި އިންނަނީ ބިޑު ކޮމިޓީގެ ކޯރަމަކީ 51% ކަމަށް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ބިޑު ކޮމިޓީގެ މެމްބަރުންގެ އަދަދަކީ މިހާރު މި އިންނަ ގޮތުން ވިއްޔާ ތިނަކާ ހަތަކާ ދޭތެރޭގެ މެމްބަރުން މި އިންނަނީ. މިސާލަކަށް ހަތަރެއް ވިއްޔާމު، އެ ޓޯޓަލް މެމްބަރސްއަކީ ހަތަރެއް ވިއްޔާމު ތިބެން ޖެހޭނެ ތިން މީހުން ކޯރަމް ހަމަކުރަން. ދެން މި އަނެއް މި ފަހެއް ވިއްޔާމު ތިބެން ޖެހޭނެ ހަމަ ތިނެއް. އިނގޭތޯ؟ ދެން ހައެއް ވިއްޔާމު ތިބެން ޖެހޭނެ ހަތަރެއް. އެހެން އެގޮތަކަށް މަތިން އަޅުގަނޑުމެން ޕަސެންޓޭޖް ކަނޑައަޅާނެ. އެ ދެބައިކުޅަ އެއްބައި މެމްބަރުން ތިބެން ޖެހޭނެ ބިޑު ކޮމިޓީގެ މި އަނެއް ބައްދަލުވުމެއް ކުރިޔަށް ގެންދާއިރު. ބިޑު ކޮމިޓީގެ ބައްދަލުވުމެއް ކުރިޔަށް ގެންދާއިރު މިބުނާ ކޯރަމް ހަމަނުވެއްޖިޔާމު އަޅުގަނޑުމެންނަކަށް އެ ބިޑު ކޮމިޓީއެއް ނުއެއް ބޭއްވޭނެ. ދެން މިއިންނަނީ އަޅުގަނޑު ބިޑު ކޮމިޓީ ނިންމާ ނިންމުންތަކުގަ އަމަލު ކުރާނެ ގޮތްތައް. ބިޑު ކޮމިޓީން އަޅުގަނޑު ނިންމުންތައް ނިންމަން ޖެހޭނީ ކޮންމެ ނިންމުމެއްވެސް އެ ވޯޓުގެ އަޣުލަބިއްޔަތުން ނިންމަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ވޯޓު އެއްވަރު ވެއްޖިޔާމު ދެން މިއިންނަނީ އެ ވޯޓު އޭރު ހުންނަ ޗެއާޕާސަނަށް މިޖެހޭނީ އެ ވޯޓު ދޭން. އެހެން މިސާލަކަށް އަޅުގަނޑުމެންގެ މެމްބަރުންގެ އަދަދަކީ ފަހެއް ވިއްޔާމު އަނެއް މި ޗެއާޕާސަން ނުލާ ދެން ތިބި ދެ މެމްބަރު ދެކޮޅަށް ވޯޓު ދިންޏާމު އަޅުގަނޑުމެންނަށް ދެން ޗެއާޕާސަންގެ ވޯޓަކާ އެއްކޮށް އެ ބިޑަކަށް ގޮތެއް ނިންމޭނެ. ދެން ބިޑު ކޮމިޓީއަށް ހުށަހަޅާ ބިޑުތަކާމެދު ގޮތެއް ނިންމުމުގަ އަބަދުވެސް އެބޭފުޅުން ބަލަން ޖެހޭނެ އެ ހުށަހެޅިފަ ހުރި ޑޮކިއުމެންޓްސްތަކާ އެ ބީލަން އިވެލުއޭޓް ކޮށްފަ އިނީ ރަނގަޅަށްތޯއާ މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކޮށްފަ ނޫން ގޮތަކަށް ބިޑު ކޮމިޓީއަށް ހުށަހެޅޭ އެއްވެސް ނިންމުމަށް، އެއްވެސް ކަމަކަށް އެއްވެސް ގޮތެއް ނިންމައިގެން ނުވާނެ. އެހެންވީމަ އެއީ އެބޭފުޅުން މި ނިންމަނީ ވެސް އަދި މިސާލަކަށް ބަލަންޏާމު ނިންމިދާނެ އެ ފެއިލްވި ކަމަށް ނޫނީ އެވޯޑް ކުރުމަށް. ނޫނީ އެބޭފުޅުންގެ އިޚްތިޔާރުގައި އިންނާނެ އަލުން އިވެލުއޭޓް ކޮށްފަ ބިޑަށް އަނެއް މި އެބޭފުޅުންގެ ބިޑު ކޮމިޓީއަށް ހުށަހެޅުމަށް. އެ މި ހުރިހާ ކަމެއްގެ އިޚްތިޔާރު ލިބިގެން ވާނެ ބިޑު ކޮމިޓީގެ އޭރު ހުންނަ ޗެއާޕާސަންއަށް. ދެން މިއިންނަނީ ޗެއާޕާސަން ބޭނުމިއްޔާމު އަދި މީގެ އިތުރަށް މިސާލަކަށް އެ ބިޑަކާ ގުޅޭގޮތުން ޓެކްނިކަލް މައުލޫމާތުތައް ދިނުމުގެ ގޮތުން އެހެން ބޭފުޅުންނަށް އަނެއް މި ރިކުއެސްޓް ވެސް ކޮށްލެވިދާނެ މައުލޫމާތު ދިނުމުގެ ގޮތުން. އެހެން މިކަންތައްތަކަށް، އެކަމަށް މިގޮތަށް އަޅުގަނޑުމެން ގެންނަ އެއްވެސް ބޭރުގެ އޮބްޒާވަރަކަށް އެ ބިޑު ކޮމިޓީގެ ބައިވެރިވެ ވޯޓު ދިނުމުގެ އެއްވެސް ހައްގެއް ނީންނާނެ. ވޯޓު ދެވޭނެ ހަމައެކަނި ބިޑު ކޮމިޓީއަށް އެސައިންކޮށް ނޫނީ ބިޑު ކޮމިޓީގެ މެމްބަރުން ގޮތުގަ މިނިސްޓްރީ އޮފް ފިނޭންސުން ހުއްދަ ދީފަ ތިބި މެމްބަރުންނަށް އެކަނި ހުއްދަ ދެވޭނީ. ބިޑު ކޮމިޓީގެ ބައްދަލުވުމެއް ބާއްވާ ކޮންމެ ފަހަރަކު އެ ބައްދަލުވުމެއް ކުރިއަށް ގެންދިޔަ ގޮތުގެ ޔައުމިއްޔާ އަޅުގަނޑުމެން އެބަޖެހޭ ލިޔެ ބަލަހައްޓަން. އެގޮތުގެ މަތިން ބިޑު ކޮމިޓީގެ ބައްދަލުވުން ބާއްވާތާ ސަރުކާރު ބަންދުނޫން ތިން ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން އެބަޖެހޭ އެ ބިޑު ކޮމިޓީގެ ޔައުމިއްޔާއާ އެ ޖަލްސާ ނިންމާފައިވާ ކަންތައްތައް އެ ބިޑު ކޮމިޓީގެ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ފޯރުކޮށްދޭން. ދެން އޭގެ އިތުރަށް މި އިންނަނީ ބިޑު ކޮމިޓީތަކުން ފާސްކުރާ ޔައުމިއްޔާތައް ދެން އެ އަނެއް މި ބިޑު ކޮމިޓީގެ މެމްބަރުން އެ ފާސްކުރާތާ ދެވަނަ ދުވަސް، ދެ ދުވަސް ތެރޭގަ އެބަޖެހޭ މިނިސްޓްރީ އޮފް ފިނޭންސަށް އަންގަން. މިނިސްޓްރީ އޮފް ފިނޭންސަށް އަންގަން މި އިންނަނީ އަނެއް މި އީމެއިލްގެ ޒަރީއާއިން އެ ބިޑު ކޮމިޓީގެ ނިންމުންތައް މި އިންނަނީ procurementinfo@finance.gov.mv އަށް ފޮނުވަން. އެހެންވީމަ އެގޮތުގެ މަތިން ތިބޭފުޅުން އަމަލު ކުރަން ޖެހޭނެ ކޮންމެ ބިޑު ކޮމިޓީއެއްގެ ވެސް މި ނިންމުންތައް، ބިޑު ކޮމިޓީ ނިންމުންތައް ޔައުމިއްޔާ ފާސްކުރާތާ ދެ ދުވަސް ތެރޭގަ މިނިސްޓްރީއަށް ފޮނުވަން މި އިންނަނީ. ޝުކުރިއްޔާ އިނގޭތޯ.